สุริยา แสงพระอาทิตย์สีทองส่องฟ้าอำไพ อรุณรุ่งฟ้าเปล่งแจ้งงามใส เจิญศรัทธาไทยสิบซาวจาวบ้าน ทำบุญโฮมกั๋น กิ๋นหวานตานต้อม ด้วยใจ๋นอบน้อมยินดี น้ำธรรมกำสอน สุนทรกล่าวจี้ ขององค์ตี้ไหว้ปุทธา ได้เฮนได้ฮู้ เก็บมาอู้จ๋า หื้อหมู่ศรัทธาฟังกั๋นโตหน้า เอาไว้เป๋นอาภรณ์ วัตถาแผ่นผ้า ประดับปัญญาอ่านคิด ด้วยเมตตาธรรม กัลยาณมิตร เผยแผ่กว้างยาวไป ฟังตุ๊เจ้าเจ๊าวันนี้แล้ว จืนบานหวานใจ๋ เจิญศรัทธาไทย ฟังกั๋นโตหน้า ฟังกั๋นโตหน้า ขอถวายความเคารพ ปู๋จาธรรมยังพระไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน ถวายความเคารพยังพระมหาเถรานุเถระ ต้านพระสังฆาธิก๋านทุกรูป ภิกขุสามเณร ด้วยความเคารพยิ่ง ขอเจริญพร เจริญสุข ญาติโยม กัลยาณมิตร ศรัทธาสาธุชน โยมป้อโยมแม่ อันเป๋นตี้ฮัก ท่านผู้ฟังรายก๋านวาทะธรรมกำยอง ประจ๋ำเจ๊ารุ่งอรุณวันเสาร์ 2 เมษายน 2563 เอ้ย 65 ญาติโยมศรัทธาสาธุชนทุกคนทุกท่าน รายก๋านวาทะธรรมกำยองอู้จ๋าประสากำยองกำเมิง ดำเนินรายก๋านมาโดยลูกพระอาตมาภาพ พระสมุกฤษณ์ นิธิทัศน์ ตุปิเค จ๋ำอยู่วัดสะปุงน้อย ป่าซาง ละปูน พร้อมกับพระประพันธ์ วัดม่วงน้อย หรือตุปีแดง จะลองศรัทธานำเอารายก๋าน อันเป๋นตี้ละเมาเอาใจ๋ในกำยองกำปื้นเมือง สืบฮีตสานฮอย ครูบาอาจ๋ารย์ เล่าสู่กั๋นฟังนำเสนอ หื้อกับญาติโยมพุทธศาสนิกชน หมู่เฮาจาวพุทธ ทุกคนทุกท่าน ได้ฟัง ได้ผ่อ ผ่านในรายก๋าน ตี้ส่งกระจายเสียงทางภาพ ผ่านเฟซบุ๊ก ยูทูบ และคลื่นวิทยุ อันเป๋นประจ๋ำ ก็คือ 104.50 วัดฝายหิน จังหวัดเจียงใหม่ สถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นเถิงเสียงต๋ามสาย หอกระจายข่าวในวัดและหมู่บ้าน ญาติโยมศรัทธาสาธุชนทุกคนทุกท่านตี้ฮับชม และก็ฮับฟังอยู่เป๋นประจ๋ำ ตั้งแต่ตี๋ 3 ตี๋ 4 ตี๋ 5 และก็ 6 โมง 7 โมง 8 โมง ต๋อนเถิงเวลาของตุ๊เจ้าป่าซาง ญาติโยมศรัทธาสาธุชน เจ๊าวันนี้ก็อากาศจุ่มเย็นเนาะ อากาศจุ่ม อากาศเย็น โมนงันสันเล้า ตี 5 หลังจากไหว้พระสวดมนต์เสร็จเรียบร้อย ก็ยังดักปิ้งอยู่ พอ 6 โมงมาเอาละ ฟ้ามืดแล้ว พอสวดมนต์แล้วก็ สามเณรก็กวาดวัดกวาดวาประมาณ 6 โมง 6 โมงกวาดวัดเรียบร้อย อาบน้ำอาบหนอง 6 โมงเกิ่ง เกมเนื้อเกมโต๋ สามเณรจะกุมบาตร หรือว่าออกบิณฑบาต จะไปกุมบาตร เตียวออกวัดได้กึ่งตาง โยมเปิ้นบอกว่า สต๊อป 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 จะไปมา จะไปมา ปิ๊กไปวัดเต๊อะ เณรเอ้ย ลูกเณร ยื้อก็ฝนตกบะบะนี่ เดี๋ยวจะเป๋นหวัดเป๋นไออะ เดี๋ยวน้ำเมยตะไคร่นะ อ๋อ ครับ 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 เณรก็กลับหลังหันทันทีทันใด ปิ๊กวัดจบข่าว ศรัทธาญาติโยมเปิ้นก็มีน้ำใจ๋ ปากั๋นเอามากิ๋น เอามาตาน เอามาถวายครับในวัดในวา ตี้สะโปงน้อยนี้จะแบ่งสายในก๋านบิณฑบาต อย่างวันนี้ถ้าสมมุติว่าฝนตกยามเจ๊าเนี่ย ป่าซางสะโปงโมงน้อยเนี่ยฝนตก ญาติโยม เปิ้นก็จะมีญาติโยมศรัทธา ปากั๋นไปแต่ละบ้าน แต่ละบ้าน แต่ละบ้าน ตี้เป๋นสายของก๋านบิณฑบาต ไปเก็บ เก็บ เก็บเอามาใส่ก๋วย ใส่ตะกร้า ใส่ซ่า แล้วก็เอามาเปาะกั๋นตี้วัด บางคนเปิ้นก็เอามาตานด้วยตั๋วเอง บางคนก็ฝาก แล้วก็หยาดน้ำปั๋นปอน นั่นนี่เป๋นต้น ก็จะทำกั๋นเป๋นประจ๋ำอย่างเงี้ย ญาติโยมศรัทธา ดังนั้นแล้ว เมื่อสภาพอากาศมันเป๋นใจ๋ มันเป๋นอกเป๋นใจ๋อะ หมู่เฮาเจ้าข้าตังหลายก็จะต้องปรับเปลี่ยนไปต๋ามสถานก๋ารณ์ จะไปฝืน ดีฝืนญาติโยม อันไหนตี้มันฝืนแล้วก็มันจะบ่ดี ดีใจ๋ คนเฒ่าเปิ้นว่าจั้น ฉะนั้นก็อยากจะฮู้ว่าตี้ไหนมืดพ่อง ฝนตกพ่อง เปิ้นว่าพายุจะเข้า พายุทิพย์นะกำบ่าเดี่ยวนะ มายุมาแยะ มีสักยุสักแยะลอ นี่ก็ฝนแล้วก็ มันจะหนักหนาตะหือเนาะ ก็มอกแผ่นดินเปะ แผ่นดินจุ่ม มอกบ่าฮ้อนเนี่ยนะ เพราะว่า โอ้ พายุจะเข้า เขาจะไปเข้า จะไปแฮง แล้วไปมีกะฝน มอกปอหอมปากหอมคอ มอกมันหายฮ้อนก็เอาว่าเน่อ เป๋นว่าแบะ แบะ แบะ อ๋อ ธัมโมสังโฆ แต่ก็ยังดี ยังแควน ตี้ยังตกมาเมืองมนุษย์ เอาความจุ่มความเย็นอยู่ ใส่สวนลำไย ใส่สวนหอมอะ สวนโมงอะ ลานวัดลานบ้าน จุ่มเย็น แต่ในขณะเดียวกั๋นเป๋นตุ๊กข์ ถามว่าเป๋นตุ๊กข์ใผ ก็เป๋นตุ๊กข์ป้อก๊าแม่ขายนะกะ กาดลีอะ ลองดูตางเน่อดูปีว่า เป๋นใด ก็คนเปิ้นมาซื้อกั๋นน่ะ ฝนมันตกอะ ลำบากนี้ ขายโคก็ยางแหมอ ญาติโยม ทั้งนี้มันมีทั้งดีและก็เสีย แต่ญาติโยมศรัทธาเฮาจะอยู่กับมันอย่างไร ก็คือธรรมชาติเนี่ย เฮาบ่สามารถจะจี้นิ้วสั่งได้ง่ายเนาะ โยมป้อโยมแม่เป๋นตี้ฮัก เฮาบ่สามารถจะ โอ้ ฝนเฮ้ย เตมดาเฮ้ย ไปตกนะ เดี๋ยวนี้จะไปก๊าไปขายบ่ได้ แต่วันนี้อาจจะมืดตลอดทั้งวัน แดดพ่อง มืดพ่อง ฝนตกพ่อง นั่นนี่เป๋นต้น ฉะนั้นญาติโยมศรัทธาท่านสาธุชนพุทธบริษัทตังหลาย มันจะเป๋นจาใด เฮาก็ยินดีกับมัน กึ๊ดในตางตี้ดี บางคนอกุศลน่ะ ฝนตกมานี่จิตใจ๋ขุ่นมัวเศร้าหมอง อกุศลเขาครอบงำแล้ว โอ้ ฝนมันตกหัดต๋ายเนี่ยนะ กูจะไปก๊าไปขาย จะไปกาดไปลีอะ กูจะล้างรถอะ กูจะไปก๋านไปงานอะ ไปบ้านเหนือบ้านใต้อะ จะอั้นจะนี่ จุ่มหื้อฟ้าหื้อฝนว่ะ โอ้ ญาติโยม ทำหื้อจิตใจ๋ดาวน์ลงไป ก็คือติดลบ ทำหื้อสติสมาธิไม่มี ทำหื้อสมองกึ๊ดแต่สิ่งลบๆ กึ๊ดแต่กำอู้ตี้จะลบๆ ตี้จะแจ้งจะด่า โต้ษฟ้าโต้ษฝน แบบ พานมาโต้ษใส่ป้อใส่แม่ ใส่ลูกใส่ผัวใส่เมีย อันนี้เป๋นต้นก็มีนะ เตะแผวหมาแผวแมวเดินใส่ก๋ายในบ้านเนี่ย อย่าหาทำนะญาติโยม แต่กลับบางคนเปิ้นมีจิตใจ๋ สามารถควบคุมได้ ในระดับนึ่งก็คนท่านผู้ฟังเฮานี่แหละ ผู้มีธรรมะอยู่ในศีลกิ๋นในธรรม อยู่วัดอยู่วา คนมีขันติความอดทนเนี่ย กึ๊ดในตางตี้ดี ความคิดสร้างสรรค์น่ะ มีอคติ โอ้ วันนี้ฝนตกอะ จุ่มเย็นดีแต๊ โอ้ ดีเฮ้ย มันฮ้อน อี้กะ แล้วก็กลับก๋ายเป๋นว่าวันเสาร์อะ ได้ไปก๋านไปงานอะ ราชก๋านชะเกินหยังก็ปิดหมดอะ ญาติโยม ก็นอนพักผ่อนน่ะ เฮาใจ๊ชีวิตอุทิศร่างก๋าย ขวนขวายหน้าตี้ก๋านงาน จันทร์ ก๋าน ปุธ หัส ศุกร์ เสาร์ 5 วันติ๋มๆ อะโยม ถ้าเฮากึ๊ดในตางตี้ดี เออ เสาร์อาทิตย์อยู่ในบ้าน โอ้ ฝนตกส่ำม่วนส่ำเย็น เปิงแอร์ เปิงพัดลม อาจจะเปิดเบาๆ ได้ไปหั้นไปนี่ โอ้ ผักไม้ใส่เครือ เก๊าไม้เก๊าดอก โอ้ ได้อานิสงส์เนาะ จะได้จุ่มได้เย็น เปิงน้ำบ้านน้ำวัด อันนี้เป๋นต้น นี่กึ๊ดในตางตี้ดี บางคนด่า แจ้ง จ่ม ตกหัดต๋ายหยังอีก จะไปก๋านไปงานได้ไป จะไปเก็บผักหักไม้ได้เมือ ไปเล่าขวัญก็บ่ได้เมือ ไปกาดก็บ่ได้เมืออีก กิ๋นข้าวบ่ลำน้ำบ่ลง โอ้ สะปะสะเปด มันความดันขึ้นวึดวึดวึดนะโยมนะ ระวังนะ เส้นเลือดในสมองแตกต๋าย อ้องนี่แว่แว่แว่ จบข่าวเผากองดองเสร็จ ดังนั้น ญาติโยม หัดพยายามเนาะ หื้อมีจิตมีใจ๋อันเป๋นกุศล จิตใจ๋อันเป๋นกุศล จิตใจ๋อันเป๋นคุณความดี คิดในสิ่งที่เป็นมงคลและความดีเข้าไว้ กึ๊ดในสิ่งที่สร้างสรรค์ ทำหื้อจิตใจ๋เฮาพอง เฮาฟูขึ้น ทำหื้อเฮามีฮอยยิ้มขึ้นกะ อันนั้นเบื้องต้น ฝากกับโยมพ่อโยมแม่ ศรัทธาสาธุชนอันเป๋นตี้เคารพฮักของตุ๊เจ้าตังหลายไว้ตวย โยม รายก๋านนี้จะไปลืม 8 โมงเถิง 10 โมง เพราะนั้นเวลา 9 โมงเกิ่งเป๋นต้นไป ญาติโยมสามารถกริ๊งกรัง กริ๊งกรัง ฮัลโหล โทรมาได้ 082 611 2245 082 611 2245 อันนี้เป๋นเบอร์หน้าไมค์นะ สต๊อป สต๊อป ต๋อนนี้อย่าเพิ่งกด อย่าเพิ่งโทรนะจ๊ะโยมจ๋า นี่ บึดนึ่ง 9 โมงเกิ่ง ถ้าไปกึ่งก๋างหังมากึ่งรายก๋านแล้ว ถ้าได้ยินเสียงตุ๊เจ้าเปิ้นว่า อ๋อ บ่าเดี่ยวนี้เปิดสายหน้าไมค์แล้วเน่อ โทรมา โทรมา ก่อยเปิด เดี๋ยวนี้อย่าหาโทร ญาติโยมศรัทธาสาธุชนตังหลาย วันนี้ ปกิณกธรรม ข้อคิดสะกิดใจ๋เอามาเสนอ เอามาย้ำมาเตื๋อนสติ เพิ่มความฮู้ เพิ่มอรรถรส เพิ่มรอยยิ้มพิมพ์ใจ๋ มาฉีดวัคซีนหัวใจ๋หื้อกับโยมปอโยมแม่ ได้จุ่มอกเย็นใจ๋เนี่ย ละมีเรื่องหยังจ๊า จะอู้เรื่องหยังจ๊า ยิ่งใก้ปี๋ใหม่ปี๋วานก็คือสงกรานต์บ้านเฮาแหละ ปี๋ใหม่ ปี๋เก่าก็ล่วงไปแล้ว ปี๋ใหม่แก้วพญาวันมาฮอดเถิงเติงตันน่ะ เพลงวามเจ้านี่ลอ อาตมาพาเปิดเพลงเข้ารายก๋านน่ะ ต้อนฮับเทศกาลเนาะ ต้อนฮับเทศกาลสงกรานต์ปี๋ใหม่ ปี๋ 65 โยม ตางรัฐบาลท่านได้ประชาสัมพันธ์แล้วก็ได้แถลงข่าวบอกว่า ในสงกรานต์ปี๋ 65 ปี๋นี้ ให้จัดขบวน รถขบวน หรือขบวนสงกรานต์ได้ตามปกติ แต่ห้ามเล่นน้ำ ห้ามสาดน้ำ อย่างอื่นก็ปรับเปลี่ยนไปต๋ามสถานการณ์ อันไหนตี้มันป้องกั๋นได้ก็ป้องกั๋น เพราะบ่สามารถจะมาเยียวยาบ่หื้อมันติด บ่หื้อมันเป๋น ไอ้เรื่องโควิดเนี่ย เฮาบ่สามารถจะห้ามมันได้แล้ว นั้นๆ เปิ้นก็ไปต๋ามสถานการณ์ ฮู้จักป้องกั๋น ฮู้จักระมัดระวังในก๋านใจ๊จีวิต ในก๋านอยู่ตวยกั๋น ฉะนั้นแล้วก็ปี๋นี้ก็ 2-3 ปี๋ตี้ผ่านมาเปิ้นงดทุกอย่าง แต่ฮู้สึกว่าสงกรานต์ปี๋นี้ เปิ้นได้แถลง โฆษกประจ๋ำสำนักนายกรัฐมนตรีได้ประชาสัมพันธ์ หรือว่าได้แถลงข่าวแถลงการณ์ออกมาละ ปี๋นี้เปิ้นบอกว่า ขบวนสงกรานต์สามารถจัดได้ปกติ แต่ห้ามเล่นน้ำ ห้ามสังสรรค์กั๋นจ๋นดึกเกินไป อันนี้เป๋นต้น อะลุ่มอล่วยช่วยกั๋นไป เปิ้มหื้อวัฒนธรรมหรือว่าหยังต่างๆ ของบ้านเมืองเฮามันแห้งหายเหือดไป นี่ก็ขอบอกกับญาติโยมศรัทธาท่านผู้ฟังไว้ เอาละ เอาละญาติโยม ต๋อนนี้ไปจะเข้าสู่ในช่วงของรายก๋าน จะได้มาอู้มาจ๋ากับตุ๊เคตุ๊แดง ว่ามีปกิณกธรรมนำเสนอ หื้อกับญาติโยม โยมป้อโยมแม่ ศรัทธาอันเป๋นตี้ฮักทุกคนทุกท่านเนี่ย จะได้ฟัง หรือหลายท่านหลายคนรอ เอ๊ะ ตุ๊เจ้าสองตุ๋นนี่มันอู้ดีเว้ย มันเอาหยังมาอู้ บางคนก็เน่จด บางคนก็เน่จื่อจ๋ำ เอาละญาติโยม เปิ้มหื้อเป๋นก๋านเสียเวลา 8 โมงเกิ่งปอดิบปอดีเลย จะได้พบปะกับตุ๊ปี้แดงและเข้าสู่ปกิณกธรรมต๋ามลำดับต่อไป 10 นิ้ววันตา ก็กล่าวไหว้สามายังพระเถระพระสังฆาธิการ ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณรจุรูปจุต๋น โดยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัท อันเป๋นตี้ฮัก และก็ตี้สดับฮับฟังธรรมะมาโดยดีตลอด เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกั๋นแหมเนาะ ทุกๆ วันเสาร์เนาะ ทุกๆ วันเสาร์ ก่อนบ่มีภารกิจ บ่มีก๋านหยังแต๊ๆ ว่าๆ เฮาก็ใค่มาอู้มาจ๋ากับศรัทธาญาติโยมกั๋น จะได้หายงอมหายเหงากั๋น เออ วันนี้มันจุ่มฉ่ำดี ตื่นเจ๊ามา ต๋อนเจ๊านี่ฝนตกมาห่านึ่ง และบัดต๋อนนี้ก็ก่ำลังมืดครึ้ม อากาศเย็นๆ สบายๆ ก็ดี ศรัทธาญาติโยมเปลี่ยนบรรยากาศหื้อพ่อง ฮ้อนมาหลายวันหลายคืนแล้ว ต๋อนนี้อากาศเย็นๆ โอ้ย สบายอกสบายใจ๋ สักกำนึ่งเฮาจะเปิดสายหน้าไมค์ และจะถามศรัทธาญาติโยมว่า เออ ตังใดฝนตกหนักกา หรือบางตี้ฝนบ่ตกเลย มีกะตั้งเข้า หรือว่าบางตี้ก็ฝนตกพายุเข้ากา แต่ละตี้แต่ละท้องตี้บ่เหมือนกั๋นเนาะ ซำเตื้อนี่อย่างสะปุงน้อยนี่ตก บ้านโมงน้อยบ่ตก อยู่กั๋นห่างแค่ 2-3 กิโลนี่ มันฟ้าหลัง เปิ้นฮ้องว่าฟ้าตก ฝนตกบ่โตฟ้านี่ มันเป๋นอย่างอั้น เพราะฉะนั้นแล้วแต่ละตี้แต่ละสถานตี้นี่มันบ่เหมือนกั๋น เพราะเดี๋ยวท้ายรายก๋านเฮาจะได้มาเปิดสายหน้าไมค์มาอู้มาคุย มาพบปะกั๋นแบบปี้แบบน้อง แบบเป๋นปี้เป๋นน้อง เป๋นป้อเป๋นแม่กั๋นนี่ เฮาจะได้อู้จ๋าอู้โหนโหม่วนกั๋นเนาะ ก็อย่างว่าแหละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ตี้เฮาลืมบ่ได้ หรือว่าเฮาจะละบ่ได้ก็คือเรื่องโรคภัยไข้เจ็บนี่ โรคภัยไข้เจ็บ ต๋อนนี้อากาศมันก่ำลังเย็นก่ำลังหนาว อันนี้ก็ควรระวังแหมเนาะ เพราะว่าโควิดนี่มันชอบอากาศเย็นๆ นะ ก่อนฮ้อนแต๊มันบ่เต้าใด ขนาดอากาศฮ้อนๆ นี่ละปูนติดไป 2,000 ป๋าย เปิ้นรายงานข่าวมาว่า โอ้ ติดไป 2,000 ป๋าย แวดหน้าแวดหลังนี่ ศรัทธาญาติโยมตังหลาย ตึงวันนี่ เออ ว่าไปโกดแล้วนะ ขึ้นมาขีดนึ่ง หื้อกักตั๋วอยู่บ้าน ก่อนไป เพราะว่ายื้อต้องกักตั๋วอยู่บ้าน ก็เพราะว่าสองขีดนี่มันเต็มอยู่ตังนอกหมดนะ ขีดเดียวเฮาต้องกักตั๋วละ อยู่กับบ้านดีกว่า เพราะตังออกไปตังนอกนี่สงครามตังนั้น บ่ฮู้อย่างใด เฮาต้องระแวดระวังกั๋น ต๋อนนี้มันเฮาไว้ใจ๋ใผบ่ได้ หันก้าหน้า บ่หันมันบ่ใจ้โต เป๋นโตเป๋นตี๋นมาเถิงกระโดดใส่ตุ๊บนะ กระโดดเกาะเลยอะ มันก็บ่ใจ้ ก็เฮาหันอั้นก็ดีนะ แต่มันบ่หันนั่นนะครับ เพราะฉะนั้นแล้วต้องระมัดระวังกั๋นหื้อเต๋มตี้นะ ศรัทธาญาติโยม เพราะอย่างใดมันก็บ่แน่ เฮากึ๊ดว่าเฮาฉีดวัคซีนแล้ว เฮาอันนี้แล้ว มันเป๋นอย่างนั้น เฮาก็ต้องระวังตวย เถิงจะฉีดวัคซีนไปแล้ว มันก็มีโอกาสตี้ติด แต่ว่ามันก็ยังดีตี้เฮาบ่ฉีด ก็เฮาบ่ฉีดนี่ โอกาสตี้จะเป๋นหนักเนี่ย มันมีหนัก แต่ถ้าเฮาฉีดวัคซีนป้องกั๋นไว้แล้ว เป๋นก๋านว่าบรรเทาจาก 100% ก็จะเหลือ 50% มันก็ยังดีเนาะ เพราะว่าเฮายังมีภูมิคุ้มกั๋น ตึงวันนี้ก็ตุ๊ปีก็ยังฉันยาเป๋นแคปซูลนะ เป๋นแคปซูลกระชายแคปซูลกา หรือว่าเป๋นฟ้าทะลายโจร เพราะว่าเฮาบ่เป๋น แต่ว่าเฮาก็ต้องระวัง เฮาบ่ฮู้ว่าเฮาจะไปโดนเมื่อใด ก้าวออกจากวัดไปปุ๊บ เอาละ มาตึงรอบโต รอบหน้า รอบหลัง บ่ฮู้ตังใดเป๋นตังใด ระวังโต ระวังกั๋นนั่นน่ะ ผ่อหน้ากั๋นก็ระวังกั๋น ระแวง มีความระแวงเกิดขึ้น เนี่ย เพราะฉะนั้นแล้ว บ่จ๋ำเป๋นก็อยู่กับบ้านกับจอง ก่อนมันจ๋ำเป๋น แต่เฮาก็ต้องออกไปทำเซาะว่าหากิ๋น เฮาก็ต้องป้องกั๋นเน่อ ป้องกั๋นโตกั๋น ระแวดระวังกั๋นเอาไว้เน่อ ศรัทธาญาติโยมตังหลาย วันนี้เฮาก็ได้มาพบปะเจอเจอศรัทธาญาติโยมของเจ๊าวันเสาร์ วันตี้ 2 วันเสาร์ตี้ 2 เข้าเดือนเมษาแล้ว ต๋อนนี้เข้าจะใก้เถิงปี๋ใหม่เมืองบ้านเฮา อย่างตี้ตุ๊ปีเคเปิ้นได้กล่าวไปว่า ครับ วันเทศกาลวันสงกรานต์ใก้มาเถิงแล้ว หรือว่าปี๋ใหม่เมืองของเฮาเนี่ย แล้ววันนี้เฮาจะเอาเรื่องอะหยังกั๋นมาอู้มา ครับ จ๋ากั๋นเนี่ย เดี๋ยวเฮาก็จะได้อู้ได้เอ่ย ได้เป๋นกู้ท่องกั๋น และช่วงท้ายรายก๋านก็จะหื้อศรัทธาญาติโยมมีส่วนร่วมในก๋านมาออกความกึ๊ดหัน หรือว่ามา ครับ อู้มาจ๋ากั๋น ครับ ญาติโยมศรัทธาตังหลาย อู้เถิงเรื่องโควิด ครับ บ่าเดี่ยวนี้คนใก้ชิดใก้โตของอาตมาภาพนี่ก็ติดไป โอ้ ตั้งแต่ตังครอบครัว เครือญาติตวยกั๋น คุ้มโยมแม่ตี้บ้านบ้านโฮ่งห้วยกานเนี่ย ติดไปแล้วสามคน ครับ ลุงหนึ่ง สอง ป้า แล้วก็น้า ติดไปละ แต่โดยความว่าไปเยียะก๋านเนาะ ไปทำงานก็ติดจากเปิ้นร่วมงานมา อันนี้เฮาก็บ่สามารถจะฮู้ได้ไงเนาะ ว่าใผติดบ่ติด แล้วก็เฮามีต๋าติ๊บหูติ๊บ ฉะนั้นสิ่งตี้เฮาจะทำได้ ก็เมื่อมันเป๋นแล้วเนี่ย ครับ ก็อย่าไปโต้ษ จะไปโต้ษ เฮาจะต้องกึ๊ด มีสติหื้อนักตี้สุด ครับ ว่า เออ ฉันติดแล้ว ในเมื่อฉันติดแล้วเนี่ย ฉันจะหาวิธีไหนที่จะป้องกัน ครับ ฉันจะไปหายา หรือติดต่อประสานงานปะหลงบ้าน อสม. รพ.สต. โฮงบาล หรือวอล์กอินไปโฮงบาลสนาม เอาผล ครับ ตรวจตี้เป๋นบวก หรือว่าสองขีดเนี่ย ครับ เอาไป บ่าเดี่ยวนี้ซ้ำง่าย บ่าเดี่ยวนี้ต๋ามร้านขายยา หรือว่าทั่วๆ ไป เซเว่น เปิ้นก็มีจำหน่าย หรือว่ามีขาย เครื่องตรวจ ATK ครับ ตี้แหย่ฮูดังแหย่จมูกเนี่ย อาตมาภาพก็ไปซื้อมาละ วันนั้นก็ตรวจเนาะ ก็ไปซื้อละไว้พ่อง เพราะว่าเฮาก็ เวลาเฮาบ่มั่นใจ๋ หรือว่าเฮาวันนั้นเจ็บคอ วันนั้น โอ้ย สีระคายเคืองเจ็บคอ แล้วตกได้สัก 2 วัน เออ ไปซื้อ ก็เสียงป้อมออกอะญาติโยม ได้เอ็กซ์เอาเกิด เอ็กซ์ตังเกิด แล้วก็เอาอันไปซื้อมา สุมาแต่มาแหย่ฮูดัง แหย่จมูก ตรวจด้วยตัวเอง โอ้ย แสบ แต่ก็มัน วึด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 อยู่เนี่ย ปรากฏว่าหนึ่งขีด เณรก็มาจ้วยกั๋นโน่น อาจารย์ อาจารย์ติดไหม อาจารย์ติดไหม ผมจะได้กักตัว ธัมโม เณรตบปากนี่เนาะ แปลว่า โอ้ย ใจ๋ดี หนึ่งขีด ครับ ใจ๋ดี ครับ แต่อู้เถิงว่าเฮาซื้อไว้ติดโต หรือว่าติดกับบ้านกับจองไว้ก็ดี ครับ เพราะว่ามันคืออย่างตี้ว่านั่นแหละ มันเสี่ยงทุกวินาที เฮา ก่อนเฮา ฮู้ว่าอาก๋านเฮาบ่ใค่ดีนี่ อาก๋านเริ่มแรกนี่ ศรัทธาญาติโยม ต๋ามตี้อันตุ๊ปี้ได้ศึกษามาเนาะ ว่าอาก๋านเริ่มแรกถ้าใผติดเนี่ย มันจะมีน้ำมูกไหลมาก่อน น้ำมูกไหลแล้วฮู้สึกจะเจ็บคอละ จะเจ็บคอ จะเริ่มไอ อันเนี้ยแน่นอน ไอแห้ง ไอแห้ง อันนี้เริ่มเลย คือต้องแน่นอนอะ รีบไปเลย ไปหา อสม. หรือไปใก้โต๋คือป้อหลวงเนี่ย เพราะป้อหลวงนี่เปิ้นมีหน้าตี้ตี้จะประสานงาน ประสานงานไปตาง อสม. อสม. ต๋อนนี้ก็อินดูเปิ้นนะ เปิ้นทำงานกั๋นหนัก แม่น ทุกตี้เนาะ ครับ เปิ้นทำงานกั๋นหนัก เพราะว่าเปิ้นต้องดูแลโตต๋า ก็มีอาก๋านฮู้ว่าเป๋นกลุ่มเสี่ยงปุ๊บ ครับ เนี่ย หื้อเฮาพยายามกักโต๋เลย บ่ต้องว่าไอ้บางคนเนี่ย โอ๊ย กูเป๋นบ่ได้ กูต้องบ่ยอม คือบ่ยอมฮับความจริงอะ บ่ยอมฮับความจริงอะ จะต้องเป๋นคนดื้ออะ จะต้องออกไปหื้อได้ จะต้องอย่างอั้นอย่างอี้ มันบ่ได้ มันบ่ได้เนาะ ศรัทธาญาติโยม เพราะว่าเฮาต้องฮับผิดชอบในสังคมโตย หรือบางคนฮู้ว่าโตเก่าติดก็ยังไปอยู่ ยังไปอยู่ ยังไปเยียะก๋าน ไปกิ๋นเล้ง แกล้งบอกว่าบ่เป๋น บ่เป๋นน่ะ คือ บางคนเขา ก่อนเฮาบอกว่า เนี่ย ต้องกักโต๋เน่อ เป๋นกลุ่มเสี่ยงแล้วนะ ถือเป๋นกลุ่มเสี่ยงแล้ว ปรากฏว่ามันเป๋นหยังอะ ก็จะมันเต๊อะ มันต๋าย เอ้ย มันเป๋นก็ต๋ายก็จะมันเต๊อะ จะไปอู้อั้น เพราะว่าก๋านอู้อย่างอั้นมันหันแก่โต๋เกินไป โตเก่าต๋ายน่ะ มันเป๋นหยัง แต่คนอื่นนี่กะ ครับ มันติดแล้วมันสืบทอดไป ซ้ำเติมไป เอาไปติดกับครอบครัวกา เอาไปติดกับเปิ้นฝูงกา ไปสังสรรค์ไปหั้นไปนี่ลืมโต๋ เนี่ย กู้สิ่งกู้อย่าง เพราะฉะนั้นแล้วเนี่ย ก่อนเฮาฮู้โต๋แล้ว อาก๋านบ่ใค่ดีเนี่ย ครับ กักโต๋ไว้ก่อนเลย แม่น เบื้องต้นนี่กักโต๋อยู่ก่อน อยู่วัดก็ได้ อยู่บ้านก็ได้ อยู่ตี้ไหนก็ได้ กักโต๋แล้วก็ใจ๊โทรศัพท์อย่างเดียว โทรศัพท์ใจ๊มีประโยชน์ โดยก๋านโทรหาป้อหลวงก่อน ปรึกษาก่อน แล้วก็มันอยู่ในกลุ่มแบบไหนเนี่ย เปิ้นจะแยกแยะหื้อ ครับ เฮาจะไปดันทุรัง แล้วก็จะไปเอาไปติดไปป่อยไป แบบอะหยังอะ เออ กูเป๋น มึงก็เป๋น มันบ่ใจ้อย่างอั้น ครับ เนาะ มันเฮาต้องฮับผิดชอบในสังคมโตย และอย่างนึ่งฝากกับศรัทธาญาติโยมกั๋นโตยว่า ก่อนฮู้ว่าคนนี้ติดแล้วเนี่ย เฮาจังโรคนี้ได้ แต่จะไปจังคน ครับ บางคนนี่หันแล้ว อุ๊ย อุ๊ย หันแล้ว รังเกียจ เออ รังเกียจ รังงอน คือบ่เจอกับโตนี่บ่ฮู้นะ ครับ บ่เจอกับโตบ่ฮู้ มันบ่มีใผอยากเป๋นเนาะ ถูกต้อง มันบ่มีใผใค่เป๋นเลย ก่อนใค่เป๋น เปิ้นจะไปฉีดวัคซีนกั๋นไว้เยอะ แต่ในเมื่อมันเป๋นมาแล้ว เฮาก็ต้องยอมฮับโดยก๋านฮักษาโต ฮักษาโต เอาไปฮักษาโต ไปอยู่โฮงบาลสนามก็ได้ หรือว่าจะไปสถานตี้ตี้เปิ้นนั้นจัดสรรไว้หื้อ แล้วเฮาก็สามารถไปแบ่งปั๋นกั๋นได้ โดยก๋านหยิบยื่นสิ่ง เป๋นข้าวป๋าอาหารของใจ๊ของอะหยังต่างๆ นานา ตี้ระหว่างตี้เปิ้นกักโต เปิ้นออกมาบ่ได้ ถือว่าคนตี้ไปกักโตเนี่ย เป๋นคนตี้ฮับผิดชอบในสังคมสูง เพราะว่าเปิ้นฮู้โตแล้วเปิ้นบ่อยากหื้อคนอื่นติดโตย เป๋นโตย เปิ้นเลยกักโต เฮาต้องจื้นชมเปิ้น จื้นชมโดยก๋านเอาของเอาหยังไปแจก ไปมอบ ไปนี่หื้อเปิ้น จ้วยเหลือกั๋นไป เถิงคราวเฮาปุ๊บเนี่ย เฮาก็จะมีคนตี้มาคอยจ้วยเหลือดูแล บ่ใจ้ไปรังเกียจรังงอน บ่ใจ้ไปว่า โอ๊ย อันนั้นมันติดโควิด บ่ต้องเข้าไปใก้เน่อ คือเฮาเข้าไปห่างๆ แต่ว่าบ่ต้องเข้าไปใก้ชิด อู้จ๋า ก่อนมีเบอร์โทรก็พยายามโทรอู้จ๋ากั๋น หรือว่าเอาของไปแขวนไว้หน้าบ้านหน้าจองหยังต่างๆ นานา อย่างอี้ก็ได้ มันมีทางหลีกเลี่ยง แต่บ่ใจ้ว่าไปรังเกียจรังงอนจ๋น คือคนเฮาเนี่ย เวลาติดแล้วเนี่ย มันก็จะมีความ อย่างน้อยเนี่ย คือ จะมีความน้อยอกน้อยใจ๋ จะมีความแบบ เหมือนกับโดดเดี่ยว เหมือนกับอะหยังสักอย่างเนี่ย แล้วก็เฮาจะไปทับถมเปิ้นอย่างอั้นมันบ่ดี เพราะฉะนั้นเฮาต้องหื้อก๋ำลังใจ๋เปิ้น เฮาต้องว่า เออ ก็เดี๋ยวก็หายแล้วเน่อ อยู่กับหมอเนี่ยดีแล้ว เดี๋ยวก็หายแล้ว เป๋นก๋านหื้อก๋ำลังใจ๋ ซ้ำจะหายเร็วเน่อ ศรัทธาญาติโยม เพราะว่าเปิ้นได้ฮักษาโต แล้วก็มีก๋ำลังใจ๋โตย บ่ใจ้ไปทับถม บ่ใจ้ไปดูถูกดูแควน หรือไปรังเกียจรังงอนเปิ้น ครับ ญาติโยมศรัทธาตังหลาย อันนี้ก็เป๋นเบื้องต้นเนาะ ตี้อยากจะฝากกับญาติโยม ครับ ศรัทธาสาธุชน ในเรื่องของก๋านป้องกั๋น แล้วก็อย่าไปรังเกียจเดียดฉัน ครับ อย่าไปดูถูกบูลลี่ อย่าไปว่าเปิ้น เหมือนอย่างเปิ้นไปฆ่าคนต๋าย เหมือนอย่างเปิ้นเป๋นผีเป๋นเปรต อย่าไปอั้น เพราะว่าใผก็บ่อยากจะหื้อติด กำเก่าเปิ้นว่าตกต๋าปืนเป๋นดีใค่โห มาเซตกต๋าโตเป๋นดีใค่ไห้นะโยมนะ จะหาทำเป๋นละเป๋นเลย เพราะนั้นแล้ว ญาติโยมศรัทธาตังหลาย เมื่อเฮาฮู้ว่า เออ มันเป๋นโรคโควิด แต่ว่ามันก็เบาบางลงพ่องแล้ว ทีนี้เมื่อเฮาจะไปสังคม จะไปงาน หรือว่าไปธุระ หรือจะไปไหนต่างๆ ญาติโยมเองก็จะต้องป้องกั๋น นึ่งก็คือแมสก์ สอง แอลกอฮอล์ไว้ในรถ หรือว่าในตี้ทำงานในบ้าน ตลอดจ๋นเถิงโซยมือหรือว่าล้างมือต๋ามสุขลักษณะ นั่นเองเป๋นต้น ญาติโยมศรัทธาสาธุชน อันนี้ก็เบื้องต้น ขอฝากกับโยมป้อโยมแม่ในเบื้องต้น ในส่วนปกิณกธรรมโยมตังหลาย ปกิณกธรรมตี้จะนำเสนอ ครับ หื้อกับญาติโยมท่านผู้ฟัง ได้เอาไปเป๋นสะพานบุญ หรือเอาไว้เป๋นผ้าห่มก๋ายห่มใจ๋ จะได้เอามาเป๋นวัคซีนฉีดในจิตใจ๋หื้อ โอ้ย จุ่มเย็นแล้วก็ป้องกั๋น วัคซีนในร่างก๋ายป้องกั๋นโควิดเจื้อโรค วัคซีนในจิตใจ๋ถามว่าป้องกั๋นหยัง ป้องกั๋นจิตอกุศล จิตตี้มันกึ๊ดบ่ดี ป้องกั๋นจิตตี้มันกึ๊ดไปต่างๆ นานา กึ๊ดตี้มันบ่ดิบบ่ดี ผิดศีลกฎหมายบ้านหมายเมือง แนวนี้เป๋นต้น โยมอย่าไปลืมว่าจีวิตของเฮา เลือดเนื้อเจื้อไขเนี่ย มันแตนกั๋นบ่ได้ ครับ จะไปซื้อตี้โฮงยาก็บ่ได้ ขนาดปัจจุบันเนี่ย เปิ้นยังมีก๋านบริจาคร่างก๋าย ครับ เป๋นอาจ๋ารย์ใหญ่เนาะ หื้อกับนักศึกษาแพทย์ ญาติโยมหลายท่านหลายคนก็ไปบริจาคมาละ ตี้โฮงบาลสวนดอก หรือตี้ต่างๆ ตี้เปิ้นบริจาคได้ พระเณร พระสงฆ์สามเณร หรือว่าครูบาอาจ๋ารย์ก็ไปบริจาค วงเล็บ โตตุเคนี่ก็บริจาค ญาติโยม อันนี้มาบอกเป๋นตี้แรก บริจาคไปเมินละ แต่เฮาบอกใผ เป๋นอาจ๋ารย์ใหญ่นึ่ง ได้บุญได้กุศล อาจ๋ารย์ใหญ่หมายความว่าใด ให้ร่างเป๋นอาจ๋ารย์ใหญ่ในก๋านศึกษา ชำแหละ หรือหยังต่างๆ เขาจะเอาไปไหนก็จ้างเขาก่ะ เฮาต๋ายไปแล้วอะ อย่ามาอายอยู่เหือ แม่นก่อ นึ่ง เฮาได้บุญ สอง อุทิศตนร่างก๋ายหื้อคนเปิ้นได้ความฮู้ ได้ปัญญา ได้สติ ได้ก๋านศึกษา บางคนก็บ่เป๋นหยังก็ เออ เผาไปต๋ามธรรมชาติ เก็บกระดูก ตาน 100 วัน จิทบต้มตั้มต้มตั้มแล้ว จบข่าว ไปปอก็ ถ้ามันเหลือก็เอาใส่อัฐิ ใส่กู่ ตั้งไหว้สาปู๋จา ก็บ่เป๋นหยัง ก็แล้วแต่ญาติโยมศรัทธาตังหลาย อันนั้นแล้ว จีวิตของเฮาเนี่ย มันเกิดมายาก มันหามายาก ถามว่าตุ๊เจ้าจะถามซื้อหูของญาติโยมน่ะ เอาข้างละ 300,000 มา ก็ใผจะไปขาย โอ้ โยมแม่เอ้ย ขอซื้อแก่นต๋าลอเนาะ แก่นต๋า แก่นละ 500,000 มา โอ้ ก็บ่ขายลูก เป๋นล้านก็ตึงบ่ขายลูก กกแขนกกมืออะ ก็ตึงบ่ขายลูก เอาไปเป๋นสิบเป๋นล้าน โอ้ บ่เอา เพราะหาไหนบ่ได้แล้ว ป้อแม่เปิ้นปั้นแป๋งหื้อเฮามาแต่ไท้แต่น้อยอะ ญาติโยม อันนั้นแล้วกว่าเฮาจะเกิดมาได้ หรือเฮาดำรงจีวิตมาได้เนี่ย สิ่งตี้เฮาจะทำได้ก็คือก๋านดูแลร่างก๋าย ดูแลจีวิต ดูแลโตของเฮา เต้าตี้เปิ้นเต็มใจ๋เกิดเฮามา และก็เต้าตี้เฮามีบุญ ได้เกิดมาเป๋นมนุษย์ เกิดมาเป๋นสัตว์ประเสริฐในเมืองมนุษย์เนี่ย ญาติโยมศรัทธาตังหลาย จะต้องมีก๋านฮัก ต้องมีก๋านแคร์ ต้องมีก๋านดูแลเอาใจ๋ใส่โตเก่าหลายๆ จะไปแคร์คนอื่นนักเหลือโตเก่า ญาติโยมศรัทธาตังหลาย บางคนกึ๊ดในตางอกุศล บางคนกึ๊ดในตางกุศลกรรม หรือว่าในตางดี ก็มีทุ่มเทไป วันนี้ปกิณกธรรมสี่ประก๋าน เปิ้นบอกว่าบุคคลสี่จ๋ำพวก ตุ๊แดง ครับ ญาติโยม บุคคลสี่จ๋ำพวก หรือคนมนุษย์เฮาเนี่ย สี่ประเภท ครับ ปรากฏอยู่ในเมือง อยู่ในโลกมนุษย์เฮาเนี่ยมีสี่อย่าง ญาติโยมก็คงจะได้ยินกั๋นมาพ่องแล้ว ไปฟังงานศพ งานขาวดำ โอ้ ตุ๊เจ้าองค์เตสน์เปิ้นมาเตสน์ ฟังวิทยุ ตุ๊นั้นตุ๊นี้เอามาเตสน์ เอามาอู้ ก็คงจะฟังกั๋นไปแล้วหลายครั้งต่อหลายรอบ แต่ในวันนี้เอามาย้ำเตือน เพิ่มเติมเสริมแต่ง ครับ เปื้อตี้จะเตือนสติว่าสี่ประเภทสี่จ๋ำพวกเนี่ย ญาติโยม มีหยังพ่องละมาอู้กั๋นเป๋นข้อ เป๋นข้อ เป๋นข้อ เป๋นอย่าง เป๋นอย่างไป ท่านบอกว่าบุคคลประเภทที่หนึ่ง ตะโม ตมะปรายโน เป๋นบุคคลมืดมามืดไป ตุ๊แดง มืดมามืดไป กำนี้มันเป๋นปริศนาเหมือนกั๋น ต่อไปประเภทที่สอง ตะโม โชติปรายโน เป๋นบุคคลตี้มืดมาแต่สว่างไป ครับ บุคคลประเภทตี้สาม โชติตมะปรายโน เป๋นคนตี้สว่างมาแล้วก็มืดไป บุคคลประเภทตี้สี่ โชติโชติปรายโน บุคคลตี้มีสว่างมาแล้วก็สว่างไป สี่ประเภทนี้หมายความว่าจาใดตุ๊เจ้า ก็หมายความว่างี้ ประเภทตี้หนึ่ง ตุ๊แดง ครับ ตะโม ตมะปรายโน มืดมามืดไป หมายความว่าบุคคลตี้เกิดในตระกูลตี้ตกต่ำย่ำแย่ อยู่ในชุมชนตี้บ่ดี อยู่ในสังคมแวดล้อมตี้เป๋นกรรม เป๋นบาป ทำชั่ว คบเปิ้นคบฝูง ป้อแม่ทำร้าย เป๋นตั๋วอย่างผิดศีลผิดธรรม ไปลักเล็กขโมยน้อย ทุกสิ่งทุกอย่างประพฤติทุจริต ตึงก๋ายก็ไปตี๋ไปต่อยเปิ้น วาจาก็ไปด่าไปแจ้งเปิ้น จิตใจ๋มากึ๊ดบ่ดีใส่เปิ้นแหม อันนี้คือมืดมา ครับ ก็คือมีฐานความไม่ดีอยู่แล้ว แต่มืดไป ตั๋วเก่าบ่ดีอยู่แล้ว ก็บ่กึ๊ดจะสร้างความดีอะ ยังจะกึ๊ดตี้มันเป๋นกรรมบ่ดีแหมอะ ตุ๊แดง อันนี้เปิ้นฮ้องว่า คนบ่ดีอย่างใดมันก็ตึงกึ๊ดบ่ดี ถึงแม้ว่าคนเปิ้นจะสั่งจะสอนอย่างใดก็ต๋ามแล้วเนี่ย ถ้ามันกึ๊ดบ่ได้ กึ๊ดในความดี กึ๊ดจะแก้ตั๋วบ่ได้เนี่ย มันก็เกิดขึ้น ครับ นี่คือมืดมาแล้วก็มืดไปอะ อันนี้เปิ้นฮ้องว่าประเภทติดเป๋นสันดาน ติดเป๋นสันดานของเปิ้นแล้ว เป๋นดอกโบตมตี้หยังน่ะ ดอกโบเหล่าตี้หยังน่ะ เหล่าตี้อยู่ปื้นตมปู้นน่ะ อันนั้นเปิ้นฮ้องหยังน่ะ จ๋ำได้ ใต้โคนตม เออ ไอ้ปื้นขี้เป๊อะ ปื้นโคนตมนั่นแหละ สอนบ่ได้แล้ว อีดอก คือมันติดเป๋นสันดานน่ะ เปิ้นฮ้องว่าสันดอนมันขุดได้ สันดานมันขุดบ่ได้ มันติดจ๋นเข้ากระดูกดำไปเลยอะ โอ้ เออ ถึงขนาดนั้นเลยนะ คือเอามาสอนก็แล้ว เอามาหยังก็แล้ว บอกก็แล้ว สอนก็แล้ว หยัง ตึงฟังอะ กู้อย่าง เข้าคอกออกคอก เข้าคอกออกคอก เป๋นว่าเล่น บ้านมันอะนะ เออ เป๋นว่าเล่นเลย มันสบายสบาย มัน เออ เหมือนตี้ข่าวตี้ผ่อวันก่อนนี่เหมือนกั๋น อันนั้นก็ติดคอเปิ้นว่า ไอ้ไปจี้ไปป่นว่า อันนี้เรื่องจิ๊บจิ๊บว่ะ เข้าอันโฮงบาล ไอ้เข้าอันคอกอะ เรื่องธรรมดาว่ะ เออ มันอู้หน้าต๋าเฉยนั่นน่ะ อ๋อ อู้หน้าต๋าเฉยว่ะ เออ ก็ เออ อันนี้มันเอาไปเตอะ เอาไปนะ มันติดเป๋นสันดานแหละ เออ เฮาต้องเอามาฝึกมาเนี่ย เออ คือหื้อโอกาสแล้ว แต่มันบ่มีก๋านกลับคืนมาได้ คือมันตัดสินใจ๋อย่างอั้นมันแล้ว แล้วมันฝังจิตฝังใจ๋ไปแล้ว คนอย่างอี้ก็ปล่อยไปต๋ามกรรมต๋ามเวรมันไป เป๋นคนดีบ่ได้แล้ว เออ คือใผตี้เป๋นเปื้อนเป๋นฝูงตี้วันนี้ก็เลิกคบไปเลย บ่ต้องไปคบ บ่ต้องไป อเสวนาจะปาลานัง ก็คือว่าบ่ต้องไปเสวนา บ่ต้องไปอู้ไปคบ ไปเอามาเป๋นเปื้อน เพราะว่ามันจะชักจูงหื้อเฮาเนี่ยไปในทิศทางของมันเอง เพราะฉะนั้นแล้ว บางคนเนี่ย ก่อนเฮาสามารถตี้ว่า ครับ เอามาอบรม เปิ้นพื้นเพอาจจะบ่ดีมาก่อน ก็ยังมีโอกาสกลับเนื้อกลับตั๋วได้ ครับ ถ้าเปิ้นยังมี เปิ้นยังมี จิตสำนึก จิตสำนึก บ่ได้เข้าไปในสันดาน บ่ได้เข้าไปในกระดูกดำเลย เปิ้นก็ยังปรับเนื้อปรับตั๋วได้ อย่างอี้เฮาหื้อโอกาส แก้ไขเป๋นคนดีได้ ใจ้ คือกลับตั๋วกลับใจ๋แก้ไขได้ อันนี้เฮาหื้อโอกาส ครับ แต่ถ้ามันขนาดตี้ว่าเข้ากระดูกดำแล้วก็ป่อยเลย ต๋ามกรรมต๋ามเวร ว่าบ่ได้สอนบ่ได้นะ บ่ได้แล้ว นั่นก็คือป่อยเลย ว่ากำสุดก็ต๋ายจากตี้เดิมอีกนะ อันนี้คือบุคคลประเภทโคลนตม จ้า ประเภทตี้หนึ่ง ตะโมตมะปรายโณ มืดมามืดไป ตึงมืดตึงขึ้นตึงล่อง ประเภทตี้สอง ตโมโชติปรายโณ มืดมาแต่สว่างไป มืดมาแต่สว่างไปอ่ะ มันตรงกันข้ามกับคนประเภทตี้หนึ่ง ครับ มีพฤติกรรมหรือมีสังคมตี้ตกต่ำย่ำแย่ ประพฤติอกุศลกรรม ผิดศีลผิดธรรมมาโดยตลอด แต่ครั้นเมื่อถูกสั่งถูกสอนถูกแนะนำ กลับโตเป๋นคนดีได้ ประพฤติชั่วมาแล้ว แต่ท้ายที่สุดเขาก็ยังมีจิตสำนึก ครับ มีความละอายแก่ใจ๋ หิริ ความละอายแก่ใจ๋ ครับ โอตตัปปะ ความเกรงกลัวต่อบาป มีความละอายแก่ใจ๋และมีความเกรงกลัวต่อบาป โอ้ กลับคนมาเป๋นคนตี้กึ๊ดดี ทำดี แล้วก็อู้จ๋าตี้ดี ครับ อันนี้คือมืดมาก็คือเบื้องต้นเป๋นคนบ่ดี ใช่ครับ สุดท้ายถูกสั่งสอนอบรม สว่างมา สว่างไปก็คือเป๋นคนตี้แจ้งในตี้สุด ครับ อันนี้นี่เปิ้นฮ้องว่า บัวเหล่าตี้สอง ครับ ก๋ำลังจะขึ้นน้ำมาแล้วเนาะ ใจ้ครับ จะป๊นน้ำแล้ว ครับ นี่คือเป๋นตั๋วอย่างก็อย่างตี้บอกไปแต่เจ๊านั่นแหละ ครับ คือคนเฮาอะบางครั้งเนี่ย เขาก๋านเล็งดูพื้นเพของแต่ละคนมันบ่เต้ากั๋น ศรัทธาญาติโยมตังหลาย คือแต่ละคนแต่ละครอบครัวเปิ้นเล็งดูเปิ้นเนี่ย อย่างใดมาเนี่ย มันต่างกั๋น ครับ ต่างจิตต่างใจ๋กั๋น ในเมื่อพื้นเพเปิ้นอาจจะบ่ดีเบื้องต้นมา อาจจะหลงผิดไปในเบื้องต้น แต่อย่างตี้ว่าคือในเมื่อเปิ้นได้ขัดเกลา ได้สั่งสอน ได้อบรมมาหลายๆ อย่าง ครับ เปิ้นกลับเนื้อกลับตั๋วได้ เปิ้นกลับใจ๋ได้ เฮาหื้อโอกาสก็อย่างตี้บอกแหละ คือเฮา ในเมื่อเปิ้นกลับตั๋วกลับใจ๋ได้ เฮาหื้อโอกาส เฮาก็จะได้คนดีปิ๊กมาอยู่ในสังคมของเฮาแหมคนนึ่ง ครับ อย่างตั๋วอย่างขององคุลิมาล เปิ้นทำผิดโดยหลงผิดไป โดยความหลงเจื้อหรืออะหยังต่างๆ เนี่ย ครับ หลงเจื้อในกำสอนของคนในตี้ผิดๆ กำสอนตี้ผิดๆ เสร็จแล้วหลงผิด หลงผิดมากลับเนื้อกลับตั๋วได้ โดยก๋านขัดเกลาเอาธรรมะเข้าข่ม เข้านี่ไป สุดท้ายกลับตั๋วกลับใจ๋ ก็กลับก๋ายเป๋นคนดีได้ นี่เฮาต้องหื้อโอกาสเปิ้น ครับ บ่ใจ้ว่าหันเปิ้นดีก็ หันเปิ้นฮ้ายมาแต่แรกก็ ซ้ำเติม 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 อันนั้นซ้ำหนักเหลือเก่า ครับ ในก่อนเฮาเป๋นอย่างอั้นกั๋นหมดนี่ หาคนดีในสังคมนี่ยาก ครับ แต่ถ้าเฮาได้เปิดโอกาสหื้อเปิ้น แก้ไขเนาะ แก้ไข ก็อย่างตี้บอก ก่อนเปิ้นแก้ไขได้ เฮาอนุโมทนากับบุญกับเปิ้น ครับ แต่อย่างประเภทแรก อันนั้นเข้าสันดาน เข้ากระดูกดำ อันนั้นป่อยเลย ต๋ายจะหมด ต๋าย ต่อ จม. ครับ นั่นแหละ คือในเมื่อเฮาหื้อโอกาสเปิ้นแล้ว เปิ้นกลับเนื้อกลับตั๋วกลับใจ๋ เฮาได้คนดีเข้ามาโฮมในสังคมของเฮาแหม เพิ่มขึ้นไปแหม นี่เป๋นบุญเป๋นกุศลแหมอย่างนึ่ง นี่ประเภทตี้สอง บัวก๋ำลังจะออกมาสู่ธรรมชาติ สู่ตะวัน สู่แสงแดดแสงลมละ ครับ ตโมโชติปรายโณ มืดมาแต่สว่างไป ครับ กลับโตเป๋นคนดีได้ ประเภทตี้สาม โยม โชติตมะปรายโณ บุคคลตี้สว่างมาแต่มืดไป ตุ๊แดง สว่างอยู่แต๊ๆ โอ้ มืดดับตี้สุด จากตี้เป๋นคนดี อยู่ในตระกูลตี้งดงามตี้สูง ครับ มีป้อมีแม่ดูแลเอาใจ๋ใส่ เพียบพร้อมแต่ความรู้ เพียบพร้อมด้วยทุกสิ่งทุกประก๋านมหาศาล ตึงมีของกิ๋นของใจ๊ โอ้ เฟ้อเผอแผ่ตั้งแต่แรก มีน้ำจิตน้ำใจ๋ งามตึงก๋ายตึงใจ๋ ประพฤติดีทั้งกาย พูดดีทั้งวาจา คิดดีทั้งจิตใจ๋ ครับ ฮ้องได้ว่าเป๋น คนดีในสังคมคนนึ่ง แต่ญาติโยมตังหลาย บุคคลประเภทเนี่ย ต๋อนต๊ายประพฤติชั่ว ไปคบเปิ้น หลงสังคม หลงหมู่ หลงฝูง โอ้ คบคนบ่ดีก็เป๋นคนบ่ดีไปตวย คบเจ้นใดก็เป๋นคนเจ้นนั้น คบเจ้าหมู่ตี้ก๊ายา โอ้ ก็ไปก๊ายา เสพยา บุหรี่ เหล้า ก็ไปกิ๋นกับเปิ้น ไปสังสรรค์ ไปตี๋ ไปเตะ ไปต่อยเปิ้น โอ้ ทำหื้อเสียจื้อเสียเสียง โอ้ จากตี้มันดีอะ จากตี้มันสว่างวาบวาบแล้วอะ กลับก๋ายเป๋นก่ำลังจะดีไปในอนาคต ตกต่ำมาแหม อันนี้มืดมา สว่างมา แต่มืดไป อันนี้นี่ โอ้ ดอกโบว์ก็ก่ำลังชูมา คอหักนะ ก่ำลังจะงามน่ะ คอหักแขวะเนี่ย โอ้ บ่ดีนะ อันนี้นะ เปิ้นว่าเก๊าซื่อป๋ายกด ครับ ครับ เก๊ามันซื่อป๋ายมันกด อย่างเก๊าไผ่เนาะ คือต๋อนแรกก็มาโดยดีเนาะ ดำเนินมาโดยดี สุดท้าย ครับ โดยเหตุปัจจัยหลายๆ อย่าง อย่างแรกก็คืออันดับแรกตี้จะจับจูงหื้อไปได้ คือในบั้นป๋ายชีวิต หรือว่าในวัยตี้ก่ำลังจะเติบโตขึ้นมาเนี่ย เฮาคบเปิ้นอย่างใด หรือว่าเฮามีความในใจ๋อะหยังอย่างใดอย่างนึ่ง ครับ ตี้ทำหื้อหันเหหรือเปลี่ยนไป เปลี่ยนไปจากตี้เป๋นคนดีมาตลอด ครับ เป๋นคนตี้ว่าพับเพียบเรียบร้อยมานี่ตลอดเลย แต่มาเสียเอาต๋อนป๋าย เนี่ย มันก็โดยเหตุปัจจัยหลายๆ อย่าง ครับ ทั้งนี้ทั้งนั้นนะ คืออยู่ตี้ว่าเฮาพื้นเพเฮาดีอยู่แล้วอะ พื้นเพเฮาดีอยู่แล้ว จิตใต้สำนึกความดีมันต้องมีอยู่ แต่ว่ามันอาจจะมีปัญหาอย่างตี้ว่า อาจมีปัญหาหลายๆ อย่างเข้ามา ครับ หรือทำหื้อคนกึ๊ดหนีไป ครับ อย่างสมมุติว่า อาจไปโต ใหญ่เป๋นหนุ่มมาหน่อย แล้วก็ไปเฮียนหนังสือ ไปคบเปิ้นบ่ดีเข้ามาปุ๊บ เปิ้นบ่ดีก็จับไปจูงไปในตางตี้บ่ดี มันก็เลยเขวไปเลย มันคือวัยก่ำลังเปลี่ยนแปลง ครับ เพราะฉะนั้นแล้วเนี่ย ก่อนเปิ้นถึงบอกว่าคนเฒ่าคนแก่ละอ่อนก่ำลังเข้าวัยรุ่น วัยละอ่อนก่ำลังจะเติบโตขึ้นมาเนี่ย หื้อหมั่นดูแลหื้อดี ครับ ดูแลหื้อดี เพราะว่าหยัง มันก่ำลังหลงอะ ก่ำลังหลง ยังบ่ฮู้จะไปตางใดอะ ครับ หาตางเลือกอยู่อะว่า เอ๊ะ จะไปตางนี้ หรือจะไปตางนี้ โดยตี้แน่ๆ ตี้สำคัญก็คือเปิ้นฝูง ตี้มันจะโตยเปิ้นฝูง แต่ถ้าเฮาเป๋นป้อเป๋นแม่ ครับ เฮาต้องคอยดูแล คอยตักเตือนเปิ้นตลอดเวลา ครับ นี่เปรียบเป๋นตั๋วอย่างหื้อศรัทธาญาติโยม เพราะว่าคนเฮาเนี่ย เฮาเลี้ยงดูมาอย่างดี อย่างดีกู้สิ่งกู้อย่างมาปุ๊บ แต่จะไปดี จะไปหลงเกินไป จะไปเลี้ยงลูกเป๋นเตวดาเกินไป ครับ ก่อนเฮาเป๋นคนผู้ดีมีเงิน เป๋นคนตี้ว่ามีตังค์หน่อย ไปเอาตังค์ หรือว่าไปส่งลูกส่งหลานเนี่ย เออ คนนี้รวยเนี่ย ไอ้เปิ้นฝูงก็จะมาละ ครับ มาที่นี่มันจะเป๋นช่องทางหลายๆ อย่าง ครับ มันกึ๊ดดีก็มี ไอ้คนกึ๊ดบ่ดีมันก็มี ปาไปในตางตี้บ่ดี เออ คนนี้มันมีตังค์นี่หว่า มันจะเป๋นอย่างอั้น ครับ เพราะฉะนั้นเรื่องของเรื่องหื้อเฮาดูแล ในเมื่อเฮาเลี้ยงดูเปิ้นมาใหญ่มาแล้วขนาดนี้ เปิ้นอยู่ถ้อยฟังกำมาแล้ว ในระหว่างวัยเปลี่ยนวัยเนี่ย อันนี้สำคัญตี้สุด ครับ คือละอ่อนจะดื้อจะซนจะอะหยังกู้สิ่งกู้อย่าง จะหลงวัยอยู่ ก่ำลังคึกคะนองอะ ในช่วงละอ่อนอายุ 10 ปลายเนาะ ครับ สมมุติก่ำลังแตกหนุ่ม ก่ำลังแตกหนุ่ม จะขึ้น ม.1 ม.2 จบ ป.6 ใหม่ๆ อะ ใช่ นั่นแหละคือวัยนี่แหละ เป๋นวัยก่ำลังเปลี่ยนแปลง เฮาต้องดูแลหื้อดี ครับ ก่อนมันไปตางตี้ดีมันก็ดีละ ก่อนเฮาควบคุม ก่อนมันบ่ดี ไปคบเปิ้นบ่ดี มันก็ไปตางตี้บ่ดี คุมยากแล้ว คุมยากแล้ว ครับ เพราะฉะนั้นแล้วเนี่ย ในเมื่อต้นมันดีขึ้นมาแล้วเนี่ย พยายามประคับประคองหื้อมันจ๋นสุดป๋าย หื้อมัน ครับ หื้อมันซื่อ หื้อมันตรง หื้อมันดี หื้อมันงาม ครับ บ่จะไปหื้อมันไปกดทีหลัง ครับ อันนี้มันอยู่ตี้ว่าก๋านดูแลของเฮา หรือว่าปัจจัยหลายๆ อย่าง ครับ ในช่วงวัยตี้ว่าก่ำลังจะปรับเนื้อปรับตั๋ว ครับ อันนี้บุคคลประเภทที่สาม ครับ โชติตมะปรายโน สว่างมาเป๋นคนดีอยู่แต๊ๆ อ้อ บั้นป๋ายไปคบคนบ่ดี กลับก๋ายว่ามืดไปแหมแล้ว ครับ ต่อไป คนประเภทที่สี่ สุดท้าย โชติโชติปรายโน สว่างมา ท้ายที่สุดเขาก็สว่างไป ตึงขึ้นตึงล่อง นั่นก็หมายความว่าคนประเภทเนี่ย ญาติโยมตังหลาย พื้นเพ ได้ฮับก๋านอบรมดูแลสั่งสอนเอาใจ๋ใส่ มีฐานะทุกสิ่งทุกอย่าง เป๋นคนดีในสังคม เป๋นลูกตี้ดีของป้อของแม่ เป๋นคนเฒ่าคนแก่ฮักหุม ศรัทธาจาวบ้านฮักหุม โอ้ อภิรมย์ชมชอบ บั้นปลายมาก็ทำดีอย่างเอี้ยตลอด สว่างมาจะใดก็สว่างไป จะอั้นเป๋นคนดีตลอดจีวิต บ่หันบ่เหไปตางอกุศลอบายมุข บ่ไปคบเปิ้น บ่ไปผิดศีล บ่ไปหลิ้นจู้สู่สาว บ่ไปตี๋ บ่ไปตางกรรมตางเวร อันนี้เป๋นต้น อันนี้คือดีแล้วดีแหมตึงต้นตึงปลาย อย่างตุ๊แดงว่า เอาไปดัดเก๊าไผ่อะ ใจ้ครับ ใจ้ ก็คือถ้าใผได้เลี้ยงลูกได้อย่างอี้ หรือว่า และต่อไปเขาจะเป๋นต้นแบบต้นบุญตี้ดี ต้นบุญต้นแบบตี้ดี เปิ้นก็จะสั่งสอนลูกหลานต่อไป เปิ้นไปมีครอบครัว ลูกหลานเปิ้นก็จะเจริญรอยต๋ามป้อแม่ของเขา เนี่ย ก่อนเฮาได้ปูตางไว้ในตางตี้ดีแล้วเนี่ย คือกู้สิ่งกู้อย่างมันก็ดี เฮาประคับประคอง จ้วยประคับประคองกั๋นไป ก่อนใผเลี้ยงลูกได้อย่างคนตี้สุดท้ายนี่ อันนั้นน่ะเขาเปิ้นฮ้องว่าอภิชาตบุตร คือเป๋นลูกตี้ดี เป๋นลูกตี้ฮู้จักบุญคุณ ฮู้จักตี้ต่ำตี้สูง ฮู้จักกู้สิ่งกู้อย่าง อันนั้นถือว่าเป๋นบุญสูงสุดแล้วของป้อแม่ ครับ ป้อแม่เลี้ยงลูกมาก็อยากหื้อลูกได้ดี แต่ด้วยจิตใจ๋อย่างตี้ว่าน่ะ ตึงหมดตึงมวลก็คือด้วยเหตุก๋ารณ์สถานก๋ารณ์ต่างๆ มันจะมาทดลองทดสอบในช่วงของเปลี่ยนวัย ครับ ในก๋ำลังสลับวัยอย่างตี้บอก อายุประมาณอาจจะเข้า ม.1 เนี่ยก๋ำลังเป๋นวัยรุ่น วัยนี้แหละต้องระวังหื้อดี เพราะฉะนั้นแล้วเนี่ย หื้อศรัทธาญาติโยมเนี่ยมีลูกมีหลาน ก้อยดูแล ก้อยสอดส่อง ก้อยสอดส่องดูแล ก้อย ถึงมันจะใหญ่ไปหรืออย่างเนี่ย เฮาก็อยู่เบื้องหลังนะ เฮาอยู่เบื้องหลัง หื้อศรัทธาญาติโยมเนี่ยมาผ่อ หื้อศรัทธาญาติโยมเนี่ย ก้อยผ่อ ก้อยแยง อยู่เบื้องหลัง จะไปหื้อ ไปป่อยปละละเลยเกินไป ครับ อันนั้นนะ ญาติโยมศรัทธาตังหลาย อันนี้คือคนสี่ประเภท ตี้จะขอฝากหื้อกับต้านตังหลายได้จื่อจ๋ำ แล้วก็นำไปเตื๋อนใจ๋ตวยเนาะ นำไปสั่งไปสอนลูกหลานตวยว่า เออ สูเขาเนี่ย เป๋นละเอกละอ่อน จะเป๋นวัยรุ่น จะเป๋นคนใหญ่เนี่ย หื้อกึ๊ดดี ทำดี อู้ดีเน่อ จะไปคบเปิ้นคบฝูงตี้มันบ่ดี ต่อไปไปหน้าจะได้มีอนาคต จะได้มีจิตใจ๋ตี้งดงาม เป๋นคนใหญ่ เป๋นเจ้าคนนายคน คนเปิ้นจ๋ำได้มาเล่าหน้าจ๋าขวัญ ว่าได้มาด่า ได้มาบูลลี่ อันนี้เป๋นต้น นี่ก็ขอฝากกับญาติโยมศรัทธาว่า คนสี่ประเภทเนี่ย เออ มันเป๋นจาใด ตึงมืดตึงสว่าง ญาติโยมตังหลาย เอาละ ปี้น้องศรัทธาสาธุชนตังหลาย ก่อนตี้จะเปิดสายหน้าไมค์เน่อ ก่อนตี้จะเปิดสายหน้าไมค์ ก็เดี๋ยวเฮาจะได้มาอู้จ๋าในเรื่องของประเวณีวันสงกรานต์ ว่าเปิ้นมีตี้ไปตี้มาเป๋นจาใด ว่าเปิ้นมีความสำคัญจาใดเนาะ ทีนี้ก่อนจะเข้าอู้ จะขอนิมนต์ตุ๊แดงอู้คนเดียวไปก่อน เพราะตอนนี้ขออนุญาตไปทำธุระส่วนตั๋วไปแป๊บหนึ่งเนาะ แล้วก็เดี๋ยวจะเข้ามาอู้ในโอกาสวันสงกรานต์ต่อไป ครับ ก็อย่างตี้บอกศรัทธาญาติโยมตังหลาย ก๋านเลี้ยงลูกเนี่ย บอกว่าก๋านเลี้ยงลูกเนี่ย พยายามจะไปเลี้ยงลูกหื้อเป๋นเตวดา เป๋นเตวดายังไง อะหยังก็เอาอกเอาใจ๋กู้สิ่งกู้อย่าง อะหยังก็อยากใค่ได้หยังก็ซื้อหื้อ สรรหามาหื้อ ใค่อยากหยังก็ไปเซาะไปหามา อันนี้เลี้ยงลูกแบบเตวดา ใหญ่มาละอ่อนมันจะเป๋นคนตี้เอาแต่ใจ๋ หันแก่โต๋ เพราะฉะนั้นศรัทธาญาติโยมตังหลาย เลี้ยงลูกเนี่ย เฮาบ่ต้อง ตุ๊ปี้เกยอู้หลายครั้งแล้วว่า เฮาบ่ต้องไปเอา ไปเซาะป๋ามาหื้อเขากิ๋นตลอดเวลา เลี้ยงลูกเฮาต้องหื้อละอ่อนหัดไปเซาะป๋ามากิ๋นเองพ่อง หื้อละอ่อนหัดไปเซาะป๋ามากิ๋นเองพ่อง นี่ แล้วเวลาเฮาใหญ่ เฮาล้มหายต๋ายจากไป ละอ่อนมันจะฮู้จักคุณค่าของจีวิต ฮู้จักคุณค่าของก๋านว่า ก๋านตุ๊กข์ก๋านสุข ก๋านมีก๋านบ่มี ก๋านอยากได้ก๋านบ่ได้ มันเป๋นอย่างใด เฮาต้องหื้อละอ่อนมันเฮียนฮู้ตวย บ่ใจ้ว่าอะหยังก็เตอ โอ๊ย เอาก็ใจ๋ตวย ใจ๋ตลอดเวลา เทิดทูนอยู่ตลอดเวลา ลูกหัวแก้วหัวแหวน คือกู้คนน่ะมันฮักลูกฮักนี่กั๋นหมด ศรัทธาญาติโยม ป้อแม่ฮักลูกเหมือนกั๋นกู้คน แต่ว่าลูกเนี่ยตี้เฮาเลี้ยงมาเนี่ย มันจะฮักเฮาสักเต้าใด จิตใจ๋ละอ่อนอย่างตี้บอกนั่นแหละ วัยชงเปลี่ยนวัยเนี่ย ต๋อนละอ่อนมันก็อยู่กับเฮา เจื้อฟังเฮา แต่ต๋อนฮอร์โมนมันเปลี่ยนไปปุ๊บ วัยก่ำลังละอ่อนแตกเนื้อหนุ่มเนี่ย ละอ่อนแตกเนื้อหนุ่มนี่ปุ๊บเนี่ย วัยนี่จะเป๋นวัยเปลี่ยนแปลง ก๋านคบเปิ้นคบฝูง เฮาต้องสอดส่องดูแล ก๋านตี้เฮาจะ เฮาบ่จะไปจ้ำจี้จ้ำไชหยังนักหนา แต่ว่าเฮาอยู่ห่างๆ แต่ว่าต้องดูแลตวย ต้องคอยจี้แนะจี้ตาง หื้อเขาเนี่ยได้เฮียนฮู้ศีลธรรมจริยธรรม เพราะอย่างน้อยละอ่อนมีศีลธรรม มีจรรยา มีศีลธรรมจริยธรรมอยู่ในโตแล้วเนี่ย ละอ่อนอย่างน้อยมันจะเป๋นเกราะกำบัง ศรัทธาญาติโยม มันจะเป๋นเกราะกำบังหื้อละอ่อน มันจะเยียะหยังผิดอะ เออ นึกขึ้นได้อะ เออ บ่เอา มันบ่ดี เดี๋ยวเป๋นบาป เออ เยียะอันนี้ เออ ดี อันนี้เป๋นบุญ คือละอ่อนมันจะฮู้จักแยกแยะได้ บ่ใจ้ว่า เออ มันเป๋นละอ่อนอยู่ มันจะไปฟังธรรม มันจะไปเข้าวัดเข้าวาหยังได้ เออ เฮาจะไปด่วนตัดสินใจ๋ ละอ่อนบางคนชอบนะ ละอ่อนบางคนนี่ชอบเข้าวัดเข้าวา ชอบธรรมะธัมโมตั้งแต่ขวบ 2 ขวบก็มี นี่ บางคนก็บ่ชอบเลย แต่ทั้งนี้ทั้งนั้นในเมื่อเฮาใจ๊ธรรมะแบบก๋างๆ ก็คือเดินสายก๋างไป โดยก๋านตี้บ่ต้องหื้อเข้ามาโดยตรง แล้วบ่ต้องไปออกอู้เรื่องธรรมะโดยตรงหื้อละอ่อน แต่เฮาก็มีลูกเล่นลูกจนหื้อละอ่อนมันได้ซึมซับ ได้แยกแยะถูกว่า อันนี้ผิดเน่อ อันนี้ถูกเน่อ อันนี้เป๋นบาปเน่อ อันนี้เป๋นบุญเน่อ เพราะอย่างน้อยเนี่ย ละอ่อนมันจะทำอะหยัง จะเยียะหยัง มันจะต้องนึกละ ก่อนเฮาป่อยว่า เออ มันวัยละอ่อนอยู่ ป่อยมันต๋ามมัน ก็มันละอ่อนน่ะ ไปเอาหยังกับมันนักหนา มันก็ถูก แต่ย้อนละอ่อนนี่แหละ เฮาใจ๊อันนี้แหละ พยายามซึมซับเข้าไป ปลูกฝังเข้าไป อย่างตุ๊ปีตึงสองรูปสองต๋นนี่เหมือนกั๋น เข้าไปสอนในโฮงเฮียน ไปสอนศีลธรรมจริยธรรมหื้อละอ่อน ก็หื้อละอ่อนได้เฮียนฮู้นี่แหละว่า เออ ศีลธรรมคืออะหยัง จริยธรรมคืออะหยัง อย่างน้อยเนี่ย 10 ข้อละอ่อนได้สักข้อนึ่ง หรือสองข้อ มันก็ยังดี เพราะอย่างน้อยมันเอาไปกึ๊ด เอาไปประดับในหัวสมองของเขาว่า เวลาเขาจะทำอะหยังเขาจะต้องกึ๊ดนะ เออ อันนี้ผิดเน่อ อันนี้ถูกเน่อ บ่ใจ้เฮาไปโตยใจ๋ละอ่อนตลอดเวลา ก็อย่างตี้บอกนะ เกยอู้ไปอยู่เหมือนกั๋นว่า ละอ่อนก่ำลังเตาะแตะเตาะแตะหัดเตียวอยู่ เตียวไป เออ เตียวไป เออ ไปจ๋นใส่อันโต๊ะเก้าอี้ตี้ตั้งอยู่ ละอ่อนล้มแล้วก็ไห้ ป้อแม่ส่วนมากโดยสัญชาตญาณ หล่นไป โอ๊ย ลูกเป๋นหยังบ่ โอ๊ย เอามือลูบหน้าลูบหลังลูก ด้วยความเป๋นห่วง ด้วยความฮัก แล้วเอามือไปตบโต๊ะ ตี๋โต๊ะ นี่แน่ นี่แน่ เยียะลูกยื้อ เยียะลูกกูยื้อ เนี่ย แล้วละอ่อนมันก็จ๋ำอะ ละอ่อนมันจ๋ำ พอมันจ๋ำปุ๊บ ทีนี้ ไปเยียะหยังมาปุ๊บ ลูกบ่ผิดเลย คนอื่นผิดตลอด ลองกึ๊ดผ่อศรัทธาญาติโยมตังหลาย เนี่ย บางครั้งเฮามองข้ามไปว่า เออ ก็ เฮาก็ต้องโอ๋ลูก มันแน่นอนอยู่แล้วว่า ลูก เฮาต้องเอาลูกเฮาไว้ก่อนละ แต่เฮาต้องบอก เฮาต้องแยกแยะหื้อละอ่อนว่า เออ ทีหลังเนี่ย ไอ้โต๊ะมันตั้งอยู่นี่เน่อ อันลูกก็ไปตางเพะเน่อ หรือหัดเตียวไปตางเพะ ต่างๆ นานา เฮามีตางตี้ว่าจะบอกจะกล่าว บ่ใจ้เพราะนี่ ลูกไห้ป้องเอาลูก โอ๊ย ไปตี๋โต๊ะปัง ตบโต๊ะปัง ปัง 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 เยียะลูกก็เยียะ เนี่ย ทีหลังนะ จะโดนตี๋ยาต่างๆ นานา ละอ่อนมันจ๋ำ พอละอ่อนมันจ๋ำมาปุ๊บ ใหญ่มาหน่อยไปผิด ไปเล่นกั๋น ไปผิดหัวใบมาปุ๊บ ตั๋วเก่าไห้มาฟ้องแม่ ฟ้องป้อ ฟ้องแม่ ป้อแม่เอาเริงเถิงตี๋ นี่ และละอ่อนมันก็เลยจ๋ำฝังใจ๋มาจ๋นใหญ่ขึ้นมา ละอ่อนบ่เกยผิด ลูกเฮาบ่เกยผิด ทั้งๆ ตี้ว่า ลูกเฮาผิดเต็มประตู๋ แต่เฮาก็ตึงมองในแง่ว่าลูกเฮาบ่ผิด คนอื่นผิดตลอด มันจะเป๋นอย่างอั้น อย่างตี้ผ่อข่าวกั๋นตึงวันเนี่ย ศรัทธาญาติโยมตังหลาย ก็ลูกตั๋วเก่าไปเยียะหื้อเปิ้น ไปทำหื้อเปิ้น กล้องวงจรปิดอะหยังก็ต่างๆ นานา นี่เปิ้นหันนะ ไอ้ภาพนี่ชัดเจนหมดกู้สิ่งกู้อย่าง คือเป๋นเรื่องเป๋นราวเข้ามา ตำรวจไปยับมา จะเอาเข้าคอเข้ามาปุ๊บ ไปโต้ษไอ้คนต๋าย หาว่าลูกตั๋วเก่าบ่ผิด เนี่ยมันเป๋นอย่างอี้ แต่ด้วยความฮักลูกเข้าใจ๋ แต่ว่าฮักในตางตี้ผิด เพราะละอ่อนมันบ่ได้ปลูกฝังว่าบาปบุญคุณโทษ บ่ได้ปลูกฝังว่าฮับผิดชอบชั่วดีอย่างใด เถิงได้เอาโบสีเหล่าหรือว่าปกิณกะเนี่ย มาอู้หื้อศรัทธาญาติโยมได้ฟังว่า เออ ได้แยกแยะว่า อ๋อ มันเป๋นอย่างอี้ บางครั้งนี่เฮามองข้ามนะ มองข้ามว่า เออ มันเป๋นเรื่องเล็กๆ น้อยๆ เหมือนเปิ้นฮ้องว่าต๋ามีหน้าผ่อหน้าบ่หัน เฮามองข้ามไป แต่ตี้จริงแล้วไอ้เล็กๆ น้อยๆ ตี้เฮามองข้ามนั่นน่ะ ก๋ายเป๋นว่าสำคัญตี้สุดนะ ศรัทธาญาติโยม เนี่ย ก๋านตี้เลี้ยงลูก ก๋านตี้ว่าเฮาจะคบคนอย่างใด เฮาจะอยู่อย่างใด จะใจ๊จีวิตอย่างใด นี่เป๋นข้อคิดหื้อศรัทธาญาติโยมได้เอาไปลองคิดพิจารณากั๋น เพราะว่า อ๋อ ตุ๊ปี้ตึงสองรูปสองต๋นนี่เอามาอู้มาเอ่ยวันนี้ เออ หันโต้ยว่ามัน เพราะว่ามันเป๋นเรื่องจริง แล้วก็เกิดขึ้นจริง เพราะฉะนั้นแล้วก็ฝากศรัทธาญาติโยมกั๋นเอาไว้โตย เอาละ ในช่วงนี้ยังมีเวลาเหลืออยู่ เฮาจะมาอู้กั๋นต่อเรื่องของเทศกาลใก้จะมาเถิงนี้ วันสำคัญสำคัญก็อย่างตี้บอก บางคนยังสับสนว่า เออ จะใจ๊ปฏิทินอะหยังอย่างใด ครับ จะเป๋นอย่างใด วันนี้เฮาจะเอามาอู้กั๋นแหมกำนึ่ง ครับ ใผมีปากก๋าหยังก็จดเอาไว้เนาะ เออ หรือว่าตังบ้านเปิ้นจะเป๋นอย่างอั้น ตังบ้านเฮาจะเป๋นอย่างอี้ หรือจะใจ๊ปฏิทินอย่างใด ครับ ก็ยังสับสนกั๋นอยู่ ครับ วันนี้เฮาจะลอง อาจจะเอาของแต่ละต๋ำฮามาอู้มาจ๋ากั๋น ครับ เออ ศรัทธาญาติโยมจดเอาไว้ว่า อันใดดีก็จด จด จดเอาไว้ จะได้จ๋ำไว้โตยเนาะ ก็เฮาจะมาอู้กั๋นเรื่องของเทศกาลวันสงกรานต์ อันนี้เป๋นปักกะตืน ครับ ญาติโยม ปักกะตืนฉบับปี๋ใหม่เมือง ปี๋ 65 โดยเฉพาะ กำว่าปักกะตืนนี่เปิ้นแถลง หรือว่าตำนาย ตำนายตายตักเกี่ยวกับวันสงกรานต์ หรือว่าประเวณีปี๋ใหม่เมือง อันนี้อิงต๋ามฉบับวัดธาตุคำ อิงต๋ามฉบับวัดธาตุคำ เฮาก็จะอู้แบบย่อๆ บ่าเดี่ยวนี้ 9 โมง 15 เพราะว่า 9 โมงเกิ่งก็จะได้เปิดสายน้ำใหม่ อู้แบบย่อๆ ว่า เออ ครับ อันนี้นางสงกรานต์จื้อหยัง แล้วก็อะหยังอะหยังเป๋นจาใดจาใด ญาติโยมศรัทธาสาธุชนตังหลาย ในปักกะตืนเนี่ย ต้านได้ลิขิต ได้เขียนมาว่า นางสงกรานต์จื้อว่านางกิริณีเทวี หรือว่านางกาลกิณีเทวี ปุโธ่ ญาติโยม ผ่อจื้อละ นี่น่าโก๋ ฟังจื้อก่อน อาตมาภาพว่ามันบ่แปลก เพราะว่าบ้านเมืองของเฮาสมัยบ่าเดี่ยวเนี่ยมันมีกำหยังก็บ่ฮู้ จื้อกิริณีเทวี หรือว่ากาลกิณีเตวี ผ่อดู เปิ้นบอกว่านางกาลกิณีเตวีองค์เนี่ย ทรงพาหุรัด ทัดดอกมณฑา อาภรณ์แก้วมรกต หรือว่านุ่งห่มผ้าโคโดยแก้วมรกต ภักษาหารเป๋นโถงา ก็คืออาหารน่ะ อาหารประจ๋ำโตเปิ้นน่ะเป๋นโถงา ญาติโยม มือหัตถ์ขวาหรือว่ามือเบื้องขวาเปิ้นกำคอจ๊าง เปิ้นกำคอจ๊าง มือเบื้องซ้ายหรือว่าพระหัตถ์ซ้าย กำปืนก็ดู ธัมโมสังโฆ กำปืนก็ว่า แล้วก็เปิ้นบอกว่าเสด็จยืนหนามเจ้นนังนะ ปี๋นี้เปิ้นยืนมาเหนือหลังกุญชร หรือว่ายืนมาบนหลังจ๊างก็แน่ บนหลังจ๊าง อันนี้เป๋นพาหนะ ญาติโยม ในประเทศไทยปี๋นี้ได้มีดาราศิลปินท่านนึ่ง ได้สมมุติต๋น ได้แต่งโตเนาะ เป๋นนางสงกรานต์ก็คือเปาวลี พรพิมล นักร้องศิลปินชื่อดัง เปาวลี พรพิมลนะครับ และญาติโยมศรัทธาตังหลาย อันนี้อู้เถิงในเรื่องของจื้อของนางสงกรานต์ปี๋นี้ว่าจื้อหยัง ส่วนรายละเอียดนี้ ญาติโยมไปผ่อปั๊กกะตืนคนเดียวนะ ญาติโยมไปผ่อปั๊กกะตืนคนเดียว ทีนี้จะข้ามมาเถิงว่า ในปั๊กกะตืนฉบับวัดธาตุคำเนี่ย โดยหลวงป้อต้านอาจ๋ารย์พระครูอดุลศรีลกิจเนี่ย เปิ้นได้ประกาศปี๋ใหม่เมือง ฉบับปี๋ 65 จุลศักราช 1385 ไว้ เปิ้นบอกว่าปี๋เนี่ย อย่างตี้อาตมาภาพบอกไปเสาร์ตี้แล้วเนาะ ครับ เสาร์ตี้แล้ว เปิ้นบอกว่าปี๋นี้สังขารหรือว่าจักขารจะล่องไปวันพฤหัส หรือว่าวันพัด จึงทำหื้อวันพัดเป๋นวันโลกาวินาศ ญาติโยม ตะกี้นางสงกรานต์จื้อกาลกิณี ป๋ายบ่ปอ วันพัดยังโลกาวินาศแหมอะ ญาติโยม และวันกาลก็เป๋นวันอุบาทว์ หากว่าจะทำการมงคลในปี๋ 65 เปิ้นบอกว่าห้ามทำในวันกาลและวันพัดโดยเด็ดขาด ครับ เปิ้นบอกว่าห้ามเลยนะ เพราะว่าวันพัดเป๋นวันโลกาวินาศ วันอังคารเป๋นวันอุบาทว์ ตกอุบาทว์ ตกโลกาวินาศ บ่ดี จะไปทำการมงคลวันนั้น การมงคลคือหยัง แต่งงาน ขึ้นเฮือนใหม่ กิ๋นเล้งสังสรรค์ งานอันนั้นงานอันนี้ กิ๋นเล้งนี่ก็ว่าไปหันอย่างเนาะ แต่ว่าเฮาจะจัดงานจัด การมงคล จะทำบุญขึ้นเฮือนใหม่ ปอยลามปอยหลง อย่างอี้เปิ้นยกเว้น มงคลสมรสไปสู่ขอบ่าวสาวอี้ก็บ่ได้ ญาติโยม เว้น 2 วัน วันกาล วันพัด คือ 2 วันเนี่ย ครับ คืองานมงคลต่างๆ เปิ้นหื้อเว้นหื้องดไปก่อน เลินไป ครับ เลินไปเป๋นวันอื่นก็ได้ แต่มีอย่างนึ่ง สุภิเค ว่า ก็ละอ่อนมันจะเกิดอยู่อะ เออ อันนี้เปิ้นจะว่าทำการมงคลเนาะ อ๋อ มันเป๋นเหตุการณ์ในการเกิด เออ กำหนดการ ตี้ว่าละอ่อนจะเกิดวันกาล ก็ไปฟังเกิดเถอะเนอะ บ่ได้ บ่ได้ เออ บ่ได้ ห้าม ห้าม บ่ได้ เกิด ห้ามต๋าย บ่ได้ เออ ใช่ เออ มันเป๋นธรรมชาติ ครับ อันนี้มันจะเป๋นการ เปิ้นบ่ได้เป๋นงานมงคล ครับ คือมันเป๋นธรรมชาติอะ ครับ อันนี้ก็ไปต๋ามธรรมชาติของมัน แต่งานมงคลต่างๆ ห้ามหื้องดก่อน เลินไปก่อน เลินไปเป๋นวันอื่น ตี้บ่ใจ้วันกาล ครับ แล้วก็วันพฤหัส ครับ ในการต่อไป เปิ้นบอกว่าคนเกิดวันศุกร์จะมีโจคมีลาภ โอ้ ใจ๋ดี ตุ๊เคเนอะ วันศุกร์นะ คนเกิดวันจั๋นทร์หรือว่าวันจันทร์นี่แหละ จักมีเคราะห์ใหญ่ ใผเกิดวันเสาร์กับวันพัด จะมีอุบัติเหตุ ทำหื้อเสียทรัพย์สิน ญาติโยมศรัทธาตังหลาย หมายความว่าใด หมายความว่าคนเกิดวันศุกร์จะมีโจคมีลาภ มีโจคมีชัย ครับ คนเกิดวันจันทร์กับจะมีเคราะห์ใหญ่ และคนเกิดวันเสาร์กับวันพัด อาจจะ ถ้าเฮาประมาทนะ จะมีอุบัติเหตุ ทำหื้อเสียทรัพย์เสียสิน ญาติโยมศรัทธาตังหลาย ทีนี้ ฮะ ดีอย่างนึ่ง ว่าเกิดวันปุธ เออ วันปุธครับ ทีนี้ญาติโยมศรัทธาตังหลาย ปี๋นี้เปิ้นบอกว่าดอกมะลิ โอ้ย ดอกมะลินี่หอมขนาดเนอะ รองจากดอกเกตวา เปิ้นบอกว่าดอกมะลิเนี่ย จะเป๋นพญาดอกกว่าดอกตังหลาย ปี๋นี้นะ ดอกมะลิมีตี้ไหนศรัทธาใผปลูกไว้ก็ไปขอไปเด็ดเอา เออ ญาติโยม ดอกมะลิจะเป๋นพญาดอกกว่าดอกตังหลาย ก๋านอาบน้ำสระผมโห หรือว่าสระผมเนี่ย เปิ้นบอกว่า หื้อเฮาบินหน้าบินโห ไปตังทิศตะวันออกเฉียงเหนือ ไทยฮ้องว่าทิศอีสานนะ ไทยฮ้องว่าทิศอีสาน ครับ หรือว่าบินโหไปตังตะวันออกเฉียงเหนือหื้อน้อยนึ่ง สมมุติว่าตะวันออก ตะวันออกมันนี่ก็เฉียงไปหื้อน้อยนึ่ง ก็เป๋นเฉียงเหนือ นี่ ญาติโยม เปิ้นบอกว่า ปี๋นี้นะ กาลกิณีอยู่ตี้กิ่วอะ แลง กาลกินิว เออ กินิว กาลกิณีอยู่ตี้กิ่ว ปี๋แล้วเฮาจ๋ำได้ กาลกิณีอยู่ตี้ปาก อ๋อ ปี๋แล้วกาลกิณีอยู่ตี้ปาก ปี๋ก่อนกาลกิณีอยู่ตี้มือ ปี๋ซืนกาลกิณีอยู่ตี้สะดือ นี่ หื้อเฮาจ๋ำต๋ำฮา ศรัทธาญาติโยม ปอดีปี๋แล้วนี่คันปากยิบๆ เออ เปิ้งกับประเดี๋ยวนี้ปากดี โยม กาลกิณีอยู่ตี้กิ่ว เสนียดจังไรอยู่ตี้ต๊องขี้ปุ๋มอะ อยู่ตี้หน้าต๊องขี้ปุ๋มเฮา ครับ ครูบาอาจ๋ารย์ในปักกะตืนต้านบอกว่า หื้อเอาส้มป่อย น้ำขมิ้นส้มป่อย จุบเจ็ดตี้หว่างกิ่ว แล้วก็ตี้สะดือ หรือว่าขี้ปุ๋มต๊องเนี่ย เพราะว่ามันเป๋นกาลกิณีอยู่ตี้นี่ ในวันสังขารล่อง เปิ้นบอกญาติโยม สังขารล่องวันไหน อ้อ ตุ๊แดงจ๋ำได้วะ ฮะ บ่ได้ สังขารล่องไปวันพัด วันพัด ญาติโยมศรัทธาตังหลาย วันพัดตี้ 13 เออ วันพัด 13 จักขานจะล่องไปวันพัด หื้อเอาส้มป่อย จุบตี้กิ่ว หรือล้างตึงหน้าเลยก็ได้ แล้วเอาน้ำส้มป่อยลูบตี้ต๊อง โหดตี้ต๊อง อธิษฐานหื้อเสนียดจังไรกาลกิณีออกไปเนี่ย ใผตี้เจ็บต๊องเจ็บโหเนี่ย ญาติโยม เจ็ดกิ่ว เจ็ดโห เจ็ดหน้า เจ็ดต๋าเน่อ ใผตี้เป๋นลมเป๋นต๊องบ่ดี บ่ดีต๊องไส้บ่ดี โอ้ บึดก็กิ๋นยาหลายปากหลายหมอก็บ่หายนะ เจ็ดจุบไว้ ญาติโยมศรัทธาตังหลาย อันนี้เปื้อเป๋นก๋านเตื๋อนสติ หื้อกับโยมป้อโยมแม่ศรัทธา ต้านสาธุชนไว้เบื้องต้น ฮีตเก่าฮอยเดิม ป้อแม่ศรัทธาตังหลาย ตุ๊แดง ครับ ฮีตเก่าฮอยเดิมเนี่ย เปิ้นจูว่า เอาวันตี้ 13 เป๋นวันเน่า หรือว่าวันเน่า วันจ๋ม วันบ่ดี ครับ วันตี้ 13 เมษาเป๋นวันเน่า วันเน่า เปิ้นว่าถ้าวันไหนวันเน่าเนี่ย เปิ้นบ่ดีปากบ่ดีว่ะ บ่ดีเล่าขวัญกั๋นว่ะ ปากจะเน่า เออ บ่ดีแจ้ง บ่ดีด่ากั๋น ตึงปาก ตึงจีวิต จะล่มจ๋ม จะเน่าเหม็น ปากจะเหม็น ปากจะเหม็น โตก็จะเหม็น ค่อย วันตี้ 14 เป๋นวันอะหยัง ตุ๊แดง เออ ฮีตเก่าฮอยเดิม สุมา สุมาเต๊อะ สุมาเต๊อะ ตะกี้จ๋ำผิด ฮีตเก่าฮอยเดิมนะ แต่ก่อนเดิมอ่อน ฮีตเก่าฮอยเดิมตี้ถือกั๋นมาตลอดตลอดเนี่ย เปิ้นบอกว่าวันตี้ 13 จะเป๋นวันสังขารล่อง อันนี้ฮีตเก่าฮอยเดิม ครูบาอาจ๋ารย์แต่ก่อนนะ ฮีตเก่าฮอยเดิมคือ 13 จะเป๋นวันสังขารล่อง แล้ววันตี้ 14 จะเป๋นวันเน่า หรือว่าวันเน่า พร้อมกั๋นนี้ 14 ก็เป๋นวันห่อ วันห้าง วันดา ขนม นมเนย ข้าวตอก ดอกไม้ ครับ เปื้อจะเกมไปในวัดวา ไปดำโหตานขันข้าวใส่บาตร เจ๊าแจ้งวันตี้ 15 พญาวัน 15 พญาวันนี้ ญาติโยมศรัทธาตังหลาย จะไปใส่บาตร ทำบุญตานขันข้าว ตานตุง เออ ตานตุง ก่อเจดีย์ทราย หดน้ำ สรงน้ำพระเจ้า จิเตนต๋ามเตนหยังต่างๆ ส่งเคราะห์ส่งน้ำสืบจะต๋า ส่วนวันตี้ 16 จะเป๋นวันปากปี๋ว่ะ ฮีตเก่าฮอยเดิมนะ กิ๋นแก๋งมะหนุนเนี่ย แก๋งหนุน ได้ก้ำ ได้จู ได้หนุน อันนี้แต๊นะ ญาติโยมนะ ดังนั้น ฮีตเก่าฮ้อยเดิม 13 14 15 16 แต่บ่าเดี่ยวต๋ามปกติปฏิทิน เปิ้นได้ลิขิตขึ้นมา ได้เขียน ได้แต้มมาแหมใหม่ ได้คำนวณโหราศาสตร์มาแหมใหม่ เปิ้นบอกว่า 14 จะเป๋นวันสังขารลอง 15 จะเป๋นวันเนา วันห่อ วันดา 16 จะเป๋นวันสังขาร 16 จะเป๋นวันพญาวัน วันพญาวัน 17 จะเป๋นวันปากปี๋ กิ๋นแก๋งหนุน ปู๋จาข้าวลดเคราะห์ ต่อจะต๋าอายุ ญาติโยมถามว่าผิดก็บ่ผิดนะ แล้วแต่ว่าญาติโยมจะไปทำวันไหน หรือ แล้วแต่หมู่บ้าน แล้วแต่วัดวัดนั้น แล้วแต่สถานตี้ของแต่ละตี้ เปิ้นจะทำวันไหน ครับ แต่ทั้งนี้ทั้งนั้น ตังสะป๋ง มงน้อย ตังยอง ตังป่าซาง บางตี้ วงเล็บ บางวัด เปิ้นจูเอาเก่า ก็คือ 13 วันสังขารลอง ครับ 14 วันเนา หรือว่าวันเน่า 15 วันพญาวัน 16 วันปากปี๋ กิ๋นแก๋งหนุน ปู๋จาข้าวลดเคราะห์ นั่นนี่เป๋นต้น ญาติโยมจะไปทำวัดไหน ตี้ไหน ก็ได้เหมือนกั๋น ญาติโยม ครับ สืบฮีตสานฮอย ได้บุญเหมือนกั๋น คือก็เป๋นก๋านฮักษาฮีตฮอยประเพณีเหมือนกั๋น แต่มันอาจจะเป๋นวันคลาดเคลื่อนวันกั๋นแค่วันสองวัน ครับ เพราะฉะนั้นแล้วก็ทั้งนี้ทั้งนั้นคือเป๋นก๋านฮักษาฮีตฮอยประเพณีแบบดั้งเดิมแบบบ้านเฮา ครับ แบบบ่าเก่า ป้อละอ่อนก็จะได้สืบทอดตวย ครับ ญาติโยมศรัทธาตังหลาย ต๋อนนี้ 9 โมง 27 บอกว่า 9 โมง 30 เฮาจะเปิดสายหน้าไมค์ อีก 3 นาทีต่อไปนี้ ญาติโยมศรัทธาอาตมาภาพ ขอถือโอกาสเนาะ ถือโอกาสบอกบุญ เจิญมากิ๋นมาตาน กับญาติโยมศรัทธาสาธุชน ท่านผู้ฟัง ท่านผู้ชมอยู่ในขณะนี้ ขอเมตต๋าได้ประชาสัมพันธ์บอกบุญแจ้งข่าวก๋านกิ๋นก๋านตาน อนุรักษ์ฮักษาประเวณี ของดีของบ่าเก่าล้านนา บ้านเฮาเมืองเฮาสืบต่อไป โยม อย่างตี้บอกไป วันตี้ 15 ตังพิเปิ้นจูเอาว่าเป๋นวันพญาวัน ครับ วันพญาวันนี่ก็ต๋อนเจ๊าก็จะมีก๋านทำบุญตักบาตรวัดใผวัดมัน มาตานขันข้าว สาเก่าดำโห อันนี้เป๋นต้น จะขออนุญาตบอกบุญ แล้วก็เชิญชวนประกาศแจ้ง ญาติโยมศรัทธาได้กิ๋นได้ตานได้ทำบุญ วันตี้ 15 เมษายน วันพญาวัน อาตมาภาพวัดสะปุงน้อย ป่าซาง จะได้จัดพิธีสืบจะต๋าเน่อ จะได้จัดพิธีสืบจะต๋าแบบล้านนาพญาวัน ในพิธีก็จะเริ่มเวลา 9 โมงเกิ่ง 9 โมง 30 ครับ จะมีก๋านฮ้องขวัญ ปัดเคราะห์เลาะภัย สุงสะโตง ส่งเคราะห์ส่งนาม ปัดเคราะห์ปัดภัย ส่งญาติโยม ส่งเคราะห์ส่งนามตี้มาต้องมาปาดญาติโยมเนี่ย 10 โมงปอดีจะสืบจะต๋า 10 โมงจะสืบจะต๋า ดังนั้นแล้ว ญาติโยมศรัทธาตังหลาย ในวันตี้ 15 และวันตี้ 16 15 จะสืบจะต๋า ทีนี้ 16 เป๋นวันปากปี๋ จะปู๋จาข้าวลดเคราะห์ สุงสะโตง เอาเสื่อเอาผ้า หรือมีเสื่อมีผ้าก็แป๋งสะโตง ควักน้อยๆ ก็ได้ เอาข้าวน้ำกำกิ๋น เป๋นปั้นเป๋นก้อนใส่ ใส่ ใส่ แล้วก็จี๋ธูปจี๋เตียน ประชาสัมพันธ์บอกบุญว่าญาติโยมท่านใดเมตต๋า มีความประสงค์ใค่มาสืบจะต๋า ต่อจะต๋าราศี สะเดาะเคราะห์เลาะภัย ฮ้องข้าวเอาขวัญเน่อ ก็ปากั๋นมาได้ตี้วัดสะปุงน้อย อำเภอป่าซางละปูน วัดอาตมาภาพตี้เป๋นเจ้าอาวาสอยู่วัดตูปีเคตวยนี่เนาะ เจิญเน่อ ญาติโยมก็จะได้นิมนต์ตุ๊ปีแดง นิมนต์ครูบาอาจ๋ารย์ ไปเจริญพุทธมนต์สืบจะต๋า เอาโจคเอาชัยหื้อกับญาติโยม บอกบุญต่อไปว่าญาติโยมท่านใด มีจิตศรัทธา มีความประสงค์ จะโฮมไฮ่โฮมฮอม โฮมกิ๋นโฮมตาน ร่วมทำบุญ อยากจะ ธรรม อยากจะแป๋งเป๋นเจ้าภาพควัก หรือว่าสตวงสงเคราะห์ สตวงละ 39 บาท สตวงละ 39 บาท ญาติโยมศรัทธา ในสตวงนั้นก็จะมีข้าวน้ำกำกิ๋น มีเตนนึ่งลิ่ม แล้วก็หื้อญาติโยมได้เขียนจื้อนามสกุล วันเดือนปี๋เกิด อายุ แล้วก็ราศี 12 ราศีตั๋วเปิงนั่นน่ะ ว่าต้านเกิดวันหยัง ราศีหยัง อายุเต้าใด จื้อนามสกุลหยัง ถ้าต้านมีความประสงค์ จะบอกลูกบอกหลาน นึ่งต้านต่อนึ่งอันนะ ญาติโยม นึ่งต้านต่อนึ่งอัน จะจู๋กั๋นบ่ได้ เพราะจะต๋าเฮามันเหมือนกั๋น จื้อก็บ่ใจ้เหมือนกั๋น ครอบครัวใผอยู่สี่คนก็เอาสี่อัน ญาติโยม อันนี้แล้วแต่ศรัทธา อาตมาภาพปี๋นี้จะทำหื้อกับญาติโยมศรัทธาตังหลาย ว่าวันซืนวันศีล ได้บอกบุญประชาสัมพันธ์แจ้งกับตังศรัทธาบ้านวัดสะปุงน้อยละ แล้วก็ถือโอกาสประชาสัมพันธ์ตังวิทยุ ต้านใดมีความประสงค์เน่อ จะโฮมกิ๋นโฮมตาน ใค่เป๋นเจ้าภาพ หรือว่าใค่ส่งสตวงสงเคราะห์ โอ้ ตี้ผ่านมาเจ็บเจ็บปวดปวดเมื่อยไข้ โอ้ จะปัดจะเป่าหื้อมันหอมมันหายไปลอ อันละ 39 บาท ปู๋จากุณเนาะ ปู๋จากุณญาติโยม ปู๋จากุณครูบาอาจ๋ารย์ เพราะของกู้สิ่งกู้อย่างตี้แป๋งมา ฮีตฮอยครูบาอาจ๋ารย์ได้แถลงไว้ ปู๋จากุณครูบาอาจ๋ารย์ สตวงอันละ ปู๋จาอันละ 39 บาท หากญาติโยมศรัทธามีความสนใจ๋จะปู๋จาหรือเมตต๋า ทางวิทยุต๋อนนี้และเฟซบุ๊ก โทรหน้าไมค์ได้เน่อ โทรหน้าไมค์ หรือญาติโยมจะโทรมาหลังไมค์ก็ได้ โทรมาหลังไมค์ก็ได้ ถามว่าหลังไมค์ หลังจากอู้จบรายก๋านแล้ว ก่อนจะจบรายก๋านปั๋นปอน อาตมาภาพจะบอกเบอร์ส่วนตั๋วอาตมาภาพหื้อ เผื่อญาติโยมสนใจ๋ แต่ถ้าญาติโยมจะโทรมาหน้าไมค์ ณ ต๋อนนี้ แล้วก็มาตั๊กตายถวายก๋ำลังใจ๋กั๋นก็ได้ กู้สิ่งกู้อย่างก็จ้วยเหลือเอื้อเฟื้อเผื่อแผ่กั๋นไปเนาะ ญาติโยมเนาะ เบอร์โทรหน้าไมค์บอกเน่อ 082 611 2245 082 611 2245 082 611 2245 แต่ว่านี่ก็หลังจากตี้ได้โพสต์ในไลน์หรือว่าในเฟซบุ๊กไป ก็มีญาติโยมศรัทธาได้แจ้งความประสงค์มา ก็มีแม่บัวจันทร์ ปัญญานะครับ แม่บัวจันทร์นี่เปิ้นเอาหื้อครอบครัวตวยสตวงสี่ชุด แล้วก็มีโยมแม่อำพร นิลประยูร อันนี้เปิ้นโฮม ไฮ่ฮอมกิ๋นตาน เป๋นเจ้าภาพปู๋จาไม้สะหลี ไม้ก้ำสะหลีนะครับ ไม้ก้ำสะหลีตี้จะก้ำในกอสะหลีประเพณีสงกรานต์ล้านนา จ๋ำนวนลิ่มน้อยสามลิ่มนะครับ อันนี้ก็สุดแท้แต่ว่าญาติโยมจะไฮ่จะฮอม แต่ว่าถ้าต้านใดมีความประสงค์จะปู๋จาสตวงลดเคราะห์ สงเคราะห์ต่อจะต๋าอายุเน่อ ปัดเคราะห์เลาะภัย สตวงชุดละ 39 บาท ติดต่อหน้าไมค์และหลังไมค์เบอร์ตุ๊เคได้ แต่ต๋อนนี้เปิดโอกาสญาติโยมศรัทธาโทรมา โทรมา ตั๊กตายถวายก๋ำลังใจ๋ จะกิ๋นจะตานแจ้งความประสงค์ได้หน้าไมค์ 082 611 2245 082 611 2245 082 611 2245 เจริญปอนโยมพ่อโยมแม่ ท่านผู้ฟังอันเป๋นตี้เคารพ อันเป๋นตี้ฮักของตุ๊ลูกตุ๊หลานตุ๊เจ้าตังหลาย ได้เมตตาอนุเคราะห์ โทรมา โทรมาได้แล้วเน่อ ญาติโยมเน่อ ถวายก๋ำลังใจ๋กั๋นได้ ต๋อนนี้เฮาเปิดสายหน้าไมค์แล้วเน่อ ศรัทธาญาติโยมตังหลาย ใผตี้มีเบอร์โทรอยู่ หรือว่าใผก่ำลังเกมโตจะโทร ก็โทรกั๋นเข้ามาได้เลยเน่อ โทรมาอู้มาเอ่ย มาตั๊กมาตาย มาหื้อก๋ำลังอกก๋ำลังใจ๋กับตุ๊ลูกตุ๊หลานกั๋น เป๋นอย่างใดพ่อง วันนี้อากาศครึ้มๆ เย็นสบายสบายนะ กู้เตื้อนี่ป่านนี้นะ ฮ้อนนี่ โปดโธ่ ธัมโมสังโฆเต๊อะ บ่เถิงฮ้อน บ่ฮู้จะไปอยู่ตางใด เพราะฉะนั้นแล้ววันนี้เย็นสบาย แป๋งใจ๋เย็นๆ อากาศสบายๆ เย็นๆ อี้เนาะ ศรัทธาญาติโยม บางคนก็ก่ำลังทำก๋านทำงานต๋ามกิจวัตรประจ๋ำวัน หรือบางคนก็ก่ำลังเดินต๋าเดินตาง นั่งบนรถบนลาฟังอยู่ หรือผ่อในตางเฟซบุ๊กก็ต๋าม หรือบางคนก็นอนฟังวิทยุ ปกขากั๋นง่อนนอน เอามือก่ายหน้าผากฟังวิทยุ เฮ้ย โอ้ย มีความสุข ก็โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น ใผจะเป๋นสายแรกเนาะวันนี้ ก่อนบ่าโทรมาต๋อนนี้ ทยอยโทรกั๋นมา ก็เดี๋ยวโทรมาจ๋นกั๋นก็ โทร อี่แม่โทรบ่ติดสักเตื้อ มันบ่ติดก็เพราะว่ามันจ๋นกั๋น เพราะฉะนั้นแล้วเนี่ย เฮามีเบอร์เดียวเนาะ ศรัทธาญาติโยม สายหน้าไมค์ ก็โทรกั๋นมาก่อน โทรกั๋นมาได้ กดเอาไว้เลยเนาะ 082 611 2245 082 611 2245 โทรมาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋กั๋น มาเล่าสู่กั๋นฟัง แต่เจ๊านี้ตางฝ่ายหิน เอา ฮับสายก่อนเนาะ เจริญพร เจริญพรโยมแม่ อันนี้โยมแม่ฟังจากตางใด 104 เนาะ อ๋อ ตางดอยสะเก็ดเนาะ ฝนตกบ่าดอยสะเก็ดอะ อ๋อ บ่าเดี่ยวนี้ก็มืดทึกเนาะ อ๋อ ฟังแล้วเป๋นใดพ่อง เข้าใจ๋ดีเนาะ ก็ตางพีนี่เอาจู 13 14 15 16 15 พญาวันนะ ตางพีจูเอาอี้นะแม่นะ ตางดอยสะเก็ดนี่บ่ฮู้เน่อ อ๋อ ก็เอาอย่างเก่าก็ดีก่ะ ก็เอาอย่างเก่านี่ก็ดีอะ 16 นี่ส่วนน้อย เพราะว่า 16 นี่ส่วนมากแต่ก่อนนี่เปิ้นเอาเป๋นวันปากปี๋อะ พอ 15 นี่พญาวันก็เจดีย์ทรายตานเรียบร้อย 16 เจ๊ามันแจ้งก็มาตานปู๋จาเข้ารถคออ้ายแม่เนาะ เออ น่ะ แบบเก่านะก่ะแม่เนาะ ตางพีก็เอาแบบเก่าเนาะ ได้ อนุโมทนาเน่อ เจริญปอน อันนี้ดอยสะเก็ดมาแล้ว สายแรก นี่ 082 611 2245 082 611 2245 โทรมาเน่อ โทรมาเน่อ โยม ก๋านตี้เฮาจะสงเคราะห์สงสะตงนี่ญาติโยม บ่ใจ้หาได้ง่ายๆ นะ เมินไหนแล้งไหนปี๋ไหนนี่เอาหื้อเตื้อนึ่ง ถ้าใผใค่สงสะตง ใค่ฮ้องขวัญ ใค่สืบจะต๋า เอาโจคเอาชัยเข้าปัดเคราะห์เลาะภัย เจิญปู๋จากั๋นได้ญาติโยมเน่อ ชุดละ 39 บาท ชุดละ 39 บาท แล้วแต่จิตศรัทธา หรือจะเจิญจะปากั๋นมาสืบจะต๋าตี้วัดสะปุงน้อยก็ได้ 15 เมษา ฮับสายเนาะ เจริญปอน ฮัลโหล ได้ยินหรือยัง เออ เสียงเบาขนาดหอ ฮัลโหล เดี๋ยวก่อนเน่อ มันได้ยิน ระบบมีปัญหา รอกำเดียว มันแอมแอมแอมอ่ะ เดี๋ยวก่อนเน่อ เครื่องเสียงมีปัญหา เดี๋ยวรอสักกำ ได้ยินหรือยัง ฮัลโหล ได้ยินครับ แต่ว่ามันได้ยินก่อย ไหว้สา เออ เจริญพร ได้ยินแล้ว ได้ยินแล้วเน่อ เจริญปอนโยมแม่ เออ ฮัลโหล ฮัลโหล ดักแสบ เอาไมค์ เอาไว้โทรศัพท์ไว้ใก้ปากหน่อยเน่อ วางไปเหียละ วาง ฮัลโหล สายไปแล้ว เจริญปอน ปี๋ใหม่ เล็งว่าปี๋ใหม่เปิ้นก็มาปู๋จาเข้ารถเคราะห์เฮ สืบจ๊ะต๋าเฮ แล้วก็ตานขันข้าวอะหยังเอี้ยก่า ส่งเสี่ยวตงฮ้องขวัญนี่ก่าแม่ ฮะ สตงเข้ารถเคราะห์ ชุดละ 39 บาท ก็จะเขียนจื้อ เขียนนามสกุล วันเดือนปี๋เกิด ปี๋เปิง โตเปิง เอกะ แล้วก็จะทำพิธี ก็ปู๋จาได้ก็จดจื้อ ก็เดี๋ยวก็จะโทรหากั๋น แล้วก็เดี๋ยวอันจะถามจื้อถามนาม แล้วก็ถ้าไก๋ โยมแม่ก็สามารถโอนปัจจัยมาได้ แล้วก็จะทำพิธีจะเขียนจื้อใส่ในกระดาษจ๊ะต๋าหื้อเอกะ อ๋อ อยู่บ้านเทีย ก็เดี๋ยวหลังไมค์แล้วจะโทรปิ๊กเนาะ แล้วก็แม่ก็เก็บจื้อนามสกุล จะเอาสตงหื้อใผพ่องก็จดไว้เน่อ เดี๋ยวจะโทรไปหาเน่อแม่เน่อ มันเป๋นวันพญาวัน เปิ้นบ่ดีใส่ผักใส่ไม้ แต่เฮาก็เก็บไว้ก่อนนะกะ แม่นเนาะ แต่ดอกมะลินี่เอาไปวัดไปวา เพราะว่าดอกมะลิเป๋นพญาดอกตังหลายเน่อ ใส่วันก่อนนะกะ ใส่วันตี้ 14 นะกะ น่ากะเนาะ เก็บห้างเก็บดาไว้เนาะ น่ากะ ป่อยปู ป่อยป๋า ป่อยอะหยังก็ป่อยไปเต๊อะ เดี๋ยวโทรหาหลังไมค์เนาะ เจริญปอน ศรัทธาบัณฑิต 0826112245 เจริญพร อ๋อ ได้ยินแล้ว ได้ยินแล้ว ได้ยินแล้วโยมแม่เน่อ หกชุดเนาะ ก็เดี๋ยวจื้อวันเดือนปี๋เกิดอะหยัง เดี๋ยวจะโทรไปหลังไมค์เน่อแม่เน่อ ได้ ได้ อันนี้แม่จื้อหยังก่อ แม่ไหลดอยสะเก็ดอี้เนาะ ได้เลย เดี๋ยวโทรไปเน่อโยมแม่เน่อ เจริญปอน อ่ะ ก็โทรกั๋นมาได้เน่อ ศรัทธาญาติโยม ระหว่างตี้โทรศัพท์ก็อู้ หื้อศรัทธาญาติโยม ใผตี้ฟังตางวิทยุก็ปิดวิทยุหื้อก่อนเน่อ ปิดวิทยุหื้อก่อน แล้วก็มาฟังตางไอ้โทรศัพท์เอา แล้วเวลาอู้ก็เอาไอ้โทรศัพท์ไว้ใก้ปากหน่อยนะ เพราะว่ามันจะได้เสียง เสียงมันจะได้ชัด เจริญพร อันนี้โทรผิดกะตุ๊ตุ๊ท่า ญาติโยมศรัทธาตังหลาย ต๋อนนี้ก็ 9 โมง 43 มีเวลาแหม 20 กว่านาทีเนาะ กว่าจะจบ กว่าจะหมดเวลา ตี๋ไป 30 นาทีเนาะ ถวายก๋ำลังใจ๋กั๋นมาได้ ญาติโยมตี้ไหนฝนตก ตี้ไหนมันฮ้อน ตี้ไหนมีฟ้าครึ้มโมฝน ตางเฟซบุ๊ก ตางยูทูบ ตางวิทยุก็เจริญปอน โทรกั๋นรายงานเข้ามาได้เน่อ สภาพอากาศ ถวายก๋ำลังใจ๋ เจริญปอน 2327 ตางไหนเอ่ย ฮัลโหล ฮัลโหล แม่ฮ้อยเงินเนาะ ฝนตกก่อแม่ฮ้อยเงินน่ะ ฝนตกซิๆ กา บ่าเดี่ยวนี้ บ่มีละ ตางเพมืดอย่างเดียว ดอกมะลิแม่ ดอกมะลิโยมแม่เน่อ ดอกมะลิเป๋นพญาดอกแม่เน่อ วันนี้ฟังแล้วเข้าใจ๋ชัดแจ๋วแหววเนาะ วันนี้เนาะ ดีละ ฟังไปเมินๆ โยมแม่เน่อ อายุ วัณโณ สุขัง พลัง ไปวัดไปวาเน่อ วันพญาวันนะ ตานปู๋จาเข้ารถเคราะห์ไปลืมนะ โมทนาเน่อ สาธุ แม่ฮ้อยเงินมาแล้ว ญาติโยมศรัทธาตังหลาย สิ่งตี้คนเฮาต้องก๋านนักตี้สุด ก็คือก๋ำลังใจ๋ ก๋ำลังใจ๋ เพราะก๋ำลังใจ๋เป๋นสิ่งตี้ไร้ตั๋วต๋น แต่เขามีอิทธิพลทั้งผู้ให้และก็ผู้รับ ญาติโยม เหมือนอย่างเฮาต้องก๋าน กำอู้กำจ๋าเปื้อตี้จะเอาก๋ำลังใจ๋ในก๋านต่อสู้จีวิต ในระเศรษฐกิจก้าเก้ายากหมากแปง ของแปงในช่วงเนี่ย ก็ก๋ำลังใจ๋น่ะดีตี้สุด โดยเฉพาะใผตี้กักตั๋ว หรือว่าใผตี้ติด แล้วก็ใผตี้เป๋นกลุ่มเสี่ยงผู้ป่วยโควิด ก็มักตี้จะต้องก๋านก๋ำลังใจ๋มากตี้สุด มาก มากเลยว่าจะไปตางใดก็ระมัดระวัง แล้วก็ญาติโยมศรัทธาตี้เป๋นอยู่ ตี้ติดอยู่ หรือผู้ใกล้ชิดตี้กักตั๋วอยู่ก็จะไปท้อ จะไปกึ๊ดหนัก กะเดี๋ยวมันก็ตึงหาย มันจะไล่จะแรงเนาะ คือมันเป๋นได้ มันก็หายได้ ใช่แล้ว ฮับสายก่อน ฮับสายตี้เจ็ด เจริญปอน เจริญปอน โยมแม่ปิดวิทยุก่อนเนอะ แล้วฟังทางมือถือเนาะ สาธุ อันนี้จากไหนเอ่ย จากเชียงใหม่ค่ะ จากเชียงใหม่ค่ะ อยากจะรู้ว่าไอ้เขาทำบุญกันยังไงอะคะ ก็ตี้เป๋นสตวงสืบชะตาใช่ไหม ค่ะ ก็โยมแม่เขียนชื่อนามสกุล อายุ แล้วก็วันเดือนปีเกิด ตลอดจนถึงราศีปีเกิด ว่าโยมแม่ หรือว่าจะทำให้ใครด้วย ก็เขียนรายชื่อมา แล้วเดี๋ยวหลังจบรายการอาตมาจะโทรกลับไป แล้วก็ถ้าสามารถเดินทางมาร่วมพิธีได้วันที่ 15 16 วันที่ 15 ถ้ามาได้ก็เชิญ หรือถ้ามาไม่ได้ก็ทางเนี้ยจะเตรียมของให้ แล้วก็จะเขียนชื่อ แล้วก็โยมแม่ก็สามารถโอนปัจจัยมาร่วมบุญได้ เดี๋ยวก่อน แม่โอนตังค์ไม่เป็นนะคะ ให้ครอบครัวลูกหลานญาติพี่น้องยังไงก็ โยมแม่อยู่ที่ไหนเนี่ย อยู่สารภีเชียงใหม่เนี่ยค่ะ สารภีเชียงใหม่เหรอ ไม่ใช่คนที่นี่ อ๋อ ก็ขอทางญาติพี่น้องหรือหลานหรือใคร ใครช่วยก็ได้เนาะ ค่ะ คนนี่ไม่ใช่แบบว่าเบอร์ไหนก็ได้ใช่ไหม ไม่ใช่ ไม่ใช่เบอร์ไหนก็ได้สิ เดี๋ยวหลังจากจบรายการแล้วตุ๊จะโทรกลับไปเบอร์โยม แล้วก็ให้โยมเตรียมชื่อไว้ แล้วเดี๋ยวก็ตุ๊ก็จะบอกหมายเลขบัญชีเนี่ย ให้โยม แล้วก็โยมได้โอนมาร่วมทำบุญน่ะเนาะ เออ เนาะ อนุโมทนา โยมจะทำให้ใครกับใครก็ได้นะโยมนะ เพราะว่าสตวงคนละหนึ่งอัน ได้เลย ได้เลย เดี๋ยวสักครู่เนาะ เจริญพร อ้าว ญาติโยมศรัทธาตังหลาย 9 โมง 50 แหม 10 นาที พี่น้องศรัทธาสาธุชนตังหลาย เฮาใค่ฮู้ว่าตังใดเปิ้นเอาผญาวันเป๋น 15 พ่อง เป๋น 16 พ่อง บางพ่องก็ 16 เป๋นผญาวัน บางพ่องก็ 15 เป๋นผญาวัน แต่มันตึงไปไก๋ ตึง 10 บ่า 15 ก็ 16 บ่า 16 ก็ 15 เนาะ มันก็ไล่ๆ กั๋นอยู่นี่แหละ ห่างกั๋นแค่วันเดียว วันเดียว แต่ทั้งนี้ทั้งนั้นก็เหมือนกั๋นนั่นแหละ เหมือนกั๋น ญาติโยม ประเพณีเหมือนกั๋น แล้วแต่ว่าเฮาจะฮักษาฮีตฮอยแบบไหนอย่างใด ครับ ต๋อนนี้ก็โทรกั๋นมาได้เนาะ ศรัทธาญาติโยมยังมีเวลาเหลืออยู่นะ ครับ ต๋อนนี้เปิ้นแจ้งมาว่าตางเจียงใหม่เนาะ ตางเจียงใหม่นี่ เปิ้นว่าฝนตกอยู่ เจียงใหม่ฝนตก ฝนตกว่าตางเจียงใหม่ตกหนักตกเบาก็บ่ฮู้ อันนี้ก็เปิ้นว่าฝนตก แต่ตางละปูนนี่ก่ำลังครึ้มๆ เนาะ ครับ ตางอันอำเภอป่าซางนี่นะ มืดมาแล้ว แต่ในเมืองนี่ก็บ่ฮู้เหมือนกั๋น บ่แน่ใจ๋เนาะ บ่แน่ใจ๋ แต่มันมืดๆ มา ครับ เปิ้นตึงบอกว่าพายุจะเข้าวันตี้ 1 ตี้ 2 นี่หื้อระวัง แต่ว่าพายุนี่บางทีมันอาจจะเป๋นไปตางตี้ห่างๆ หรือว่าตางอื่น อาจจะบ่มาตางเฮา บ่มาตางเฮา เพราะว่าตางเฮามันเป๋นเมืองบุญ มีครูบาอาจ๋ารย์หลายรูปหลาย คน ขนาดบุญในวันนั้นนะครับ ปอปืดกันนะวันนั้น ขนาดบุญวันนั้น อันนั้นก็บุญ บุญมันหนักขนาดนั้น บุญมันหนัก บุญล้น ก็อย่างใดก็ระมัดระวังกั๋นเอาตวย เพราะว่าฝนฟ้าอากาศมันก่ำลังเปลี่ยนแปลง ก่ำลังเปลี่ยนแปลงหลายๆ ครับ อันหลายๆ อย่าง เพราะฉะนั้นเนี่ย เรื่องสุขภาพ เรื่องไอ้อุทกภัย วาตภัยต่างๆ นานา หื้อเฮา ครับ ระมัดระวังกั๋น เพราะมันบ่แน่นอนน่ะ ครับ แล้วก็ใผตี้ว่าไปแอ่วน้ำตกกา อย่างกาบ่าเดี่ยวนี้เริ่มเป๋นข่าวแล้วเนาะ ศรัทธาญาติโยม ใผมีลูกมีหลานตี้ไป ชอบไปเล่นน้ำ ไปอาบน้ำตกกั๋น บ่าเดี่ยวนี้มีน้ำป่าไหลหลากมาแล้วนะ ครับ ผ่อข่าวแล้วเนี่ย หื้อระมัดระวัง เพราะมันบางทีมัน เฮาบ่ฮู้ล่วงหน้า ใผก็บ่ฮู้ล่วงหน้า มันเป๋นใน อุบัติเหตุ หรือว่าเป๋นใน ครับ วาตภัย เป๋นนี่มันมาของโดยธรรมชาติของมัน ทั้ง ครับ นี้ทั้งนั้น หื้อเฮาอย่างใดก็ต๋าม หื้อเฮามีสติ แล้วก็หมั่นระมัดระวังเรื่องสุขภาพ แล้วก็เรื่องร่างก๋ายของเฮาตวย จะไปไหน ครับ มาไหนเช็คหื้อก่อน ตังนั้นฝนตกหนักกา ตังนี้ฝนตกหน่อยก็ อาจจะเดินตางไปไหนเนี่ย ครับ เฮาต้องเช็คระยะทาง ครับ เพราะบางทีฝนตก บางทีก็ฮ้อน บางทีก็หนาว แต่ละตี้บ่เหมือนกั๋น เพราะฉะนั้นแล้วเฮาเช็คหื้อก่อน ครับ ฮู้ไว้ก่อนดีกว่า สิ่งตี้จะต้องเช็คมากไปกว่าน้ำ ว่ากับฝน เช็คว่าตี้ไหนมันมีโควิดพ่อง อันนี้แน่นอน น้ำตกกับ สมมุติว่าเฮาไปแอ่วล่องแปแม่วาง อันนี้บ่ได้ไปว่าหื้อเปิ้นเนาะ ญาติโยมใผอยู่แม่วาง ใผอยู่นี่ก็ฟังไว้ ลูกศิษย์เจ้าหมู่ ลูกศิษย์เฮาเนี่ย ละอ่อนโฮงเฮียนตี้ไปสอน บ่บอกโฮงเฮียนไหนเนาะ ครับ ล่าสุดปากั๋นปิดเทอม ไปแอ่วล่องแปนะแม่วาง ไปกั๋น 26 คน ฮู้ก็ไปปะโควิด อ๋อ แต่บ่ได้ไปหมู่เดียวกั๋นนะ ไปปะหมู่ เพราะว่าบ่าเดี่ยวนี้เปิ้นไปก๋องโกะก๋องโกดอยู่หั้นหมดอะ ไปผ่อในติ๊กต็อกอะ ผ่อในเฟซบุ๊กอะ ละอ่อน 26 คนไปแม่วาง ล่องแปแม่วาง ติดโควิดปิ๊กมา วันนั้นเลย ฮู้ก่อกี่คน 22 คน โอ้ 26 คนติดโควิดจากไปแอ่วล่องแปแม่วาง 22 คนอะ บ่าเดี่ยวผลเป๋นบวก ณ เวลานี้ก็ยังกักตั๋วอยู่ เพราะไปติดจากคนอื่น บางทีคนตี้เปิ้นติด เปิ้นบ่ฮู้ตั๋วก็จริง แต่เปิ้นไปอยู่โฮน้ำ แล้วไปหลิ้นน้ำ แล้วน้ำมันไหล กระแสน้ำไหล กระแสน้ำหลาก เชื้อโรคปะปนกั๋นไป มีลูกก็ห้ามลูกไว้ ไปดีไปได้ บ่ได้ไปห้ามนะ แต่ก็ระมัดระวัง จะไปแจ๋วันค่ำวันค่ำนี่ญาติโยม มันมีหลายหลาก แล้วก็ของอย่างอี้มันมีกู้ตี้นะต๋อนเนี้ย มีกู้หย่อม กู้ตี้กู้ตางอะ ครับ ใก้ตั๋ว เพราะว่าใผจะบอกว่าบ้านฉันบ่มีเน่อ ว่ามันเป๋นไปบ่ได้ มันมีกู้ตี้กู้ตาง เพราะฉะนั้นแล้ว อย่างตี้บอก ครับ นั่นแหละ คือสำคัญตี้สุด ระวังเน่อ ระวังตั๋ว บ่จ๋ำเป๋นก็บ่ต้องออกไปไหน แต่เรื่องละเอกละอ่อนนี่เฮาห้ามบ่ได้กับน้ำนี่นะ ละอ่อนกับน้ำนี่มันเถิงปอทอ แปลว่าละอ่อนขนาดเฮายังใค่ไป เฮาฮ้อนอะ ขนาดเฮายังเหลียวผ่อ บ่ได้จะได้ไปวะ มันติดฮู้นะกะ เนี่ย ขอให้เจ้าภาพจงเจริญ เนี่ย ศรัทธาญาติโยม เพราะฉะนั้นมัน บางครั้งมันฝืนบ่ได้ แต่เฮาต้องระมัดระวัง ครับ เฮาต้องฮู้ตั๋วเฮาอยู่ตลอดเวลา ครับ บ่จ๋ำเป๋น เฮาออกไปตางนอกนี่บ่จ๋ำเป๋น เฮาบ่ต้องถอดแมสเลย แล้วเฮาหยิบก๋ำอะหยังก็ต๋าม กู้สิ่งกู้อย่างเนี่ย เฮาล้างมือตลอด เอาแอลกอฮอล์ล้างตลอดเวลา ครับ เพราะบางทีมันบ่ติดฮูดัง มันไปติดมือ แล้วก็เวลาเฮาปิ๊กมาบ้าน เฮามาเปิดแมสออกปุ๊บ เอามือ โอ๊ย คันหน้าคันต๋า ลูบไล้ไหล ลูบไล้ไปก็ ทีนี้ก็เข้าไป เนี่ย กู้สิ่งกู้อย่างมัน โอ้ มันก็ทุกหย่อมหญ้าเลย ศรัทธาญาติโยมตังหลาย ครับ เพราะฉะนั้นระมัดระวังกั๋นเอาไว้ตวย อ้าว ยังมีเวลาเหลืออยู่ โทรกั๋นมาได้เน่อ ศรัทธาญาติโยม ขอ 5 นาที เพราะว่า 9 โมง 55 ละ ครับ 55 แล้ว ญาติโยมศรัทธาตังหลาย โทรมา โทรมา ถวายก๋ำลังใจ๋ได้เน่อ 082 611 2245 082 611 2245 082 611 2245 ก็แหม 5 นาทีต่อไปนี้ ขอเจิญญาติโยมในโทรมาถวายก๋ำลังใจ๋กั๋นได้ต๋ามความสะดวกเน่อ เพราะว่าบางทีบางครั้งเนี่ย เฮาก็เข้าใจ๋ว่าในช่วงเวลาเนี้ย ต๋อนเนี้ยบางบ้านเปิ้นฝนตก ครับ แล้วก็สัญญาณเปิ้นก็อาจจะบ่ดี มือถือพ่อง เน็ตพ่อง วิทยุพ่องก็เข้าใจ๋ แต่ว่าบางทีฝนตกก็อาจจะฟังแล้วบ่ได้ยินถี่ หลังคามันดัง ฝุ่นมันดัง บางทีก็ท่านญาติโยมศรัทธาก็ โหนไปแหมกิ๋น โหนไปเยียะเวกเยียะก๋าน ปัดปัดกวาดกวาดต๋ามบ้านต๋ามจ้อง ก็ฟังไปตวย แต่บ่มีเวลาโทรก็บ่เป๋นหยัง คะแนนฟังกั๋น ฟังกั๋นไปมึนๆ ญาติโยมเน่อ 082 611 2245 หรือศรัทธาญาติโยมป้อออกแม่ออกจะติดต่อประสานงานในก๋านปู๋จา สืบจะต๋า ปู๋จาสะตง สะเดาะเคราะห์เลาะภัย ฮ้องเข้าเอาขวัญ เดือนจีปี๋ใหม่ พญาวันสงกรานต์ล้านนา พิธีจะจัดวันตี้ 15 เมษาเนาะ เริ่มเวลา 9 โมง 30 เป๋นต้นไป ตี้วัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน วัดของอาตมาภาพจะเป๋นผู้ประกอบพิธี แล้วก็จะได้นิมนต์ตุ๊แตงครูบาอาจ๋ารย์ตังหลายไปประกอบพิธีสืบจะต๋า ญาติโยมสนใจ๋จะปู๋จาสะตงลดเคราะห์ต่อจะต๋าอายุ ท่านละ 39 บาท ท่านละ 39 บาท ก็แจ้งจื้อนามสกุล วันเดือนปี๋เกิด อายุ และนักษัตริย์ หรือว่าราศีปี๋เปิง ตั๋วเปิงของต้าน จะโทรมาหน้าไมค์ก็ได้ หรือจะโทรมาหลังจากจบรายก๋านก็ได้ แต่ถ้าญาติโยมศรัทธาจะโทรมาหลังจบรายก๋าน อาตมาภาพจะขออนุญาตเนาะ บอกเบอร์มือถือของตุ๊ปีเควัดสะปุงน้อย ตี้จะเจิญญาติโยมมาประกอบพิธี ในวันตี้ 15 เมษา พญาวัน ขอเมตต๋าญาติโยมได้จดเอาเบอร์ของอาตมาภาพเน่อ หากว่าจบรายก๋านแล้วก็โทรศัพท์มาจับจองร่วมเป๋นเจ้าภาพสะตงกั๋นได้ ชุดละ 39 บาท หนึ่งท่านต่อหนึ่งชุด เบอร์ของตุ๊ปีเคอาตมาภาพ ดังนี้ 063 756 1681 063 756 1681 หลังจากจบรายก๋านก็เจริญพร ท่านใดตี้สนใจ๋หรือจะเมตต๋าปู๋จา ก็โทรศัพท์มา หรือญาติโยมจะร่วมสืบจะต๋า จะมาโฮมตี้วัดสะปุงน้อย ป่าซางละปูน ต๋ามความสะดวก 15 พญาวัน 15 เมษาก็ได้เน่อ ญาติโยมเน่อ 9 โมง 58 นาที 2 นาที นิมนต์ปันปอนและฮับอนุโมทนาต่อไปเน่อโยมเน่อ ก็จะไปลืมติดต๋ามกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ทุกๆ วันเสาร์ แล้วก็วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ก็จะได้พบปะเจอกับตุ๊เจ้ายองสองรูปสองต๋นนี่ก็จะมาอู้มาเอ่ยกับศรัทธาญาติโยมกั๋น วันพูกปะกั๋นแหมวันนึ่ง เวลาเดิมเน่อ 8 โมงจ๋นเถิง 10 โมง วันเสาร์วันติ๊ด กับรายก๋านวาทะธรรมกำยอง อู้จ๋าภาษากำยอง อู้กั๋นม่วนๆ อู้โหนโหม่วนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย เอาละ สุดท้ายนี้ก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้คอมเมนต์มาตางเฟซบุ๊ก ตางยูทูบ หรือว่าได้โทรศัพท์เข้ามา ก็มาอู้มาเอ่ยกั๋นได้ มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น และก็ตี้ฟังตางวิทยุตวย ก็ขออนุโมทนาบุญกั๋นตวย สุดท้ายนี้ ก็ขอหื้อศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนาจุสิ่งจุประก๋าน ขอหื้ออยู่ดีมีสุข อยู่เย็นเป๋นสุข มั่งมีศรีสุขกั๋นจุผู้จุคนเน่อ จาโย จายะวรดิถี จักปันปอนดีหื้อกั๋น โตหน้าป้อแม่ปิต๋า อาวอาน้าป้า ฝูงหมู่ศรัทธาญาติมิตร ขอจุ่งสุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้ญิงจาย ฟังธรรมกั๋นแล้วสุขใจ๋สุขก๋าย อยู่ดีสบายหายโรคโศกเศร้า ธรรมกำสอนพระพุทธเจ้าจุ่งยึดถือเอา จะไปละมีคนนับถือ ฤทธีเตจะเจริญก้าวหน้ายาวนาน ป๊นจากความตุ๊กข์สุขสามประก๋าน อายุยืนนานเหมือนกั๋นทั่วหน้า อนุโมทนา แม่ชีจินพานี อู่ทอง บอกว่าฟังจากวัดป่านามั่ง อำเภอเขื่องใน อุบลราชธานี เป๋นคนอีสานไปเหียแล้ว อนุโมทนา อายุ